กำใจ๊ยิ่งตังหลาย ภาคตอนบ่ายมาแล้ว ตะวันบ่ายจ่ายลงไปพ่องแล้วเนาะ เรียกว่าตะวันบ่ายจ่ายไปจะลับเหลี่ยมผาแล้ว เวลาบ่ายก็มาฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งวันนี้อาตมาภาพได้รับนิมนต์หรือว่ามอบหมายถวายเวลา จากท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาว ได้มาดำเนินรายการเนอะ ศรัทธาญาติโยมตังหลาย ในรายการสารธรรมยามแลงยามบ่าย ตนโตแห่งตุ๊ลุงอาตมาภาพเก่ากับผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มาปบมาปะกั๋น มาอู้มานั่งอู้นั่งจากับป้อออกแม่ออกศรัทธา สาธุชนญาติโยมตังหลายตังบ้านตังจอง ในขณะตี้แดดฮ้อนเนอะศรัทธา วันนี้แดดแฮงพ่องนะ วันนี้ก็ตากข้าวโพดนะกะตุ๊ ตุ๊ลุง แดดฮ้อนนี่ก็ตากข้าวโพด ข้าวโพดก็คือข้าวเย็น ขอเอิ้นไปตางอันสถานีคลื่นบุญต่างๆ กั๋นเนอะ ตี้เปิ้นฮับสัญญาณ ระหว่างช่วงเวลา 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมงเนาะ คลื่นบุญต่างๆ ดังต่อไปนี้เนอะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักนะ ตำบลโขงเปา FM 98.75 เมกะเฮิรตซ์เนอะ โซนใต้ก็ฟังกั๋นไปตั้งแต่ป้าน้อยทองคำ หนุ่มผาช่อไปแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เนอะ ปี้น้องฝาง แม่อาย ชัยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุพาราม อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ของป้อดม พุทธวงศ์ และขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ อันนี้เป๋นคลื่นบุญต่างๆ นะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นลิงก์สัญญาณนำรายการนี้ไปสู่ตันผู้ฟังเถิงบ้านเถิงจองเนาะ เถิงหอเถิงเฮือน ในเวลาตอนบ่าย วันนี้ก็เป๋นวันปุธแล้วนะศรัทธา วันปุธนี่ก็เป๋นวันปุธอากาศอุ เป๋นวันปุธ วันนี้ตุ๊ลุงก็จะน้อมนำ ก็เดี๋ยวตุ๊ลุงจะโทรไปตี้วัดบ้านโซกั๋นเนอะ จังหวัดพะเยา จะเสริมสัญญาณไปตี้ท่านพระครูชินวร ชินวังโส ก็เดี๋ยวก่อน เอาอันนี้มาไหว้ก่อนเนอะ นะ ศรัทธาญาติโยมตังหลาย เฮามาเจอกั๋นเนี่ย มาเจอก็คือมาปะมาปบมาเจอกั๋นเนี่ย บ่ใจ้เรื่องบังเอิญแถมแล้วศรัทธา มันอยู่ตี้บุญตี้เกยได้ทำกั๋นมา นี่ เมื่อมีวาสนาต่อกั๋นเนี่ย บ่ต้องเรียกร้อง มันตึงมาเอง มาเจอกั๋นเอง ถ้ามีบุญนะ ถ้าบ่มีบุญก็บ่ได้มาปะ ถ้าบ่มีธุระก็บ่ได้มาหัน เนี่ย ซอบ่นึงว่า เมื่อว่าสิ้นวาสนาต่อกั๋นแล้วนะ ศรัทธาญาติโยม หมดบุญจากกั๋นแล้ว ต้องจากกั๋นไป ลังอย่างใด ห้ามอย่างใด มันตึงบ่ฟังเนอะ ศรัทธาญาติโยม เฮาจะหันได้ว่า กู้ผัวตั๋วเมียซองเตอนะ ป้อจายก็จัดหล่อ แม่ญิงก็จัดงาม เปิ้นยังฮ้างกั๋นนะ คือเลิกลากั๋นไป เนี่ย บุญมันเส้งต่อกั๋นน่ะเนอะ ศรัทธาญาติโยมเนาะ เวลามันบุญเส้งต่อกั๋นแล้ว ลังไว้ตึงไม่อยู่ มันตึงไปจากกั๋นน่ะ หมดบุญจากกั๋นไปนะ ดังนั้นเนี่ย เมื่อตอนตี้เฮายังบ่จากกั๋นเนี่ยนะ ศรัทธาญาติโยม เฮาก็ต้องกระทำดีต่อกั๋นนะ ตี้แวดล้อมเฮา ฮักคนตี้สิ่งตี้มันแวดล้อมเฮาอะ แล้วหรือยัง เฮาฮักกั๋น ฮักหมู่ตี้เปิ้นพ้องน้องปี้ตังหลายนี่ฮักกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ เพราะเมื่อหมดสัญญากรรมแล้วนะ บ่ว่าเฮาจะมีเงินมีทอง มีอำนาจวาสนาล้นฟ้าก็ต๋ามเต๊อะ ก็บ่สามารถจะเรียกร้องกลับคืนมาได้ นี่ แล้วมันก็บ่ฮู้ว่ากี่ภพกี่จาติเน่อ ถึงจะมาปะมาเจอกั๋นอีก นี่ ลุงเอ๋ย ฮักกั๋นแป๋งกั๋นเน่อ อย่าไปโกรธ เพราะว่าอย่าโกรธ อย่าโกรธทำให้หัวใจทำงานหนัก นี่ ความโกรธนะ ความโกรธ ความเกลียดนี่นะ ความใจ๋หิ่นใจ๋ป๊อดนี่นะ ดีอย่างเดียวตำน้ำพริก ตุ๊ลุงทองว่านะ มันเหลกเว้ยว่ะ แล้วก็ความฮักทำหัวใจ๋ทำงานดี นี่ ศรัทธา เวลามันว่า ก็เวลาเฮาฮัก เฮาจังกั๋นเนี่ย มันทำให้หัวใจ๋เฮาทำงานหนัก ความดีนี่ทำให้หัวใจ๋พองโต นี่ แต่ว่าความโง่ทำให้หัวใจ๋เนี่ยเสียหาย ความแก่ ความเจ็บ ความตายเป็นธรรมดาของโลก นี่ เปิ้นว่านะ เปิ้นว่าชีวิตคนหนึ่งหนทางคือ ทางเดินของชีวิตเอง เปิ้นจะหื้อหนึ่ง ลำบาก ยิ่งลำบากก็ยิ่งต้องสู้ นี่ การงานหนักไม่ฆ่าคนนะ ไม่มีคนจนในหมู่คนขยัน คนคัก สอง ยิ่งดี ยิ่งถ่อมตนเน่อ ศรัทธา อปัจจยานธรรมคือความถ่อมตน อ่อนน้อมถ่อมตนนะ สาม สี่วะ สาม หรือว่าสอง หรือว่าสอง หรือว่าสาม สาม ข้อที่สาม ยิ่งแย่ก็ยิ่งต้องเชื่อมั่น นี่ เชื่อมั่นในตัวเองนะ ศรัทธาเน่อ มั่นใจในตัวเอง จะไปดูถูกตัวเองนะ สี่ ยิ่งมียิ่งประหยัด นี่ การมันมีให้หน่อยเนี่ย ปวดตัวเปิ้นฮ้องเมื่อคืนเนี่ย หลวงพ่อว่า ปวดตัวไปแอ่วคับแอ่วบาร์ เปิ้นฮ้องเสียเสียเนี่ย ป๋า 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 มีแต่ฮือก็จ่ายอะ อีหล่าจุกไปหมดเลยนะ ป๋า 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 เนี่ย ปวดตัวเมื่อคืนเขาฮ้องปิ้นเสโน่ เมื่อกลางวันเนี่ย ปวดเจ็ดเหอว่ามันเต้น แล้วก็ห้า ยิ่งหนาวเหน็บก็ยิ่งมีน้ำมิตร เดี๋ยวว่าหั่น เมื่อไผคือเปิ้นตี้คุณจะบ่สามารถลืมได้เลยในชีวิต นี่ เปิ้นว่านะ ส่งต่อ นี่มันว่ากั๋นฮะเนาะ เพราะว่าวันนี้เป็นวันพุธ เข้าใจ วันนี้เป็นวันที่เพื่อนนานาชาติส่ง อันสมว่ามาเนาะ เอาติเตะ พุทธิดำคนเดิม พุทธิธรรมคนเดิมเนอะ เอามาเล่าสู่จู้กั๋นฟังนะลุงเนอะ หื้อมีวาสนาต่อกั๋นนะ เจ้าวาสนานี่คือบุญญาธิการตี้เฮาทำกั๋นมาก่อนเก่านะ เพลงเปิ้นว่าเนาะ วาสนา วาสนาพี่น้อย วาสนาต่อกั๋น มีบุญญาธิการต่อกั๋น คนเฮานี่มันตึงกั๋นมีบุญต่อกั๋น สั่งสมกั๋นมา ถึงแม้นว่าจะเกิดต่างประเทศก็ต๋ามเต๊อะนะลุงเนอะ นะ มันตึงมาเจอกั๋น เขยต่างประเทศ เขยญี่ปุ่นก็มีดู เขยฝรั่งก็มีดู เขยปาเลสไตน์ บ่ใจ้อันเขยปู๊น เขยตังเมืองลาว มีหลายเมืองเนาะ เนี่ย ศรัทธาญาติโยมเนาะ ฮักกั๋นแปงกั๋นเข้าไว้ ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ เดี๋ยวตุ๊ลุงก็จะเอาอันนี้มาว่าหื้อกำนึ่งก่อน นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า วันนี้ตุ๊ลุงจะเป๋นสไตล์กำนะเนาะ สไตล์เนี่ยตุ๊ลุง สไตล์ก็คือคอนกรีต บ่ใจ้อัน สไตล์ก๋านเตสน์ ตุ๊ลุงก็จะขอต่อเชื่อมสัญญาณเนาะ ไปตี้วัดบ้านโซ้ จังหวัดพะเยานะ ในเมตตาบารมีธรรม อาจารย์ท่านพระครูชินวร ชินวังโสนะ เปิ้นเป๋นเจ้าคณะตำบล แต่เปิ้นเป๋นพระครูแล้วนะเนาะ ตุ๊ลุงก็ลืมราชทินนามเปิ้นนะ ต่อสัญญาณไปก่อนเน่อ ฟังธรรมมาลัยโลดโผน มาลัยโผดโลกนะลุงเน่อ ก็บ่ยาวเหมือนกั๋นนะ ท่านพระครูว่าสัก 15 18 นาทีแล้วนะ ตุ๊ลุงเอ้ยนะ ท่านพระครูพร้อมแล้วครับ เชื่อมสัญญาณไปแล้วนะครับ ถ้าพร้อมแล้วนิมนต์เลยนะครับ ท่านพระครูครับ มาแล้ว มาแล้วนะ ฟังธรรมกั๋นนะลุงเน่อ นิมนต์เลยครับ ก็ขอความเจริญสุขในธรรมจงมีแก่ศรัทธาป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย ลำดับต่อไปจะได้แสดงพระธรรมเตสนาปื้นเมืองเหนือเรื่อง มาลัยโพดโลก ธรรมมาลัยโพดโลกนี่เอาไว้สำหรับเตสน์ในงานบำเพ็ญกุศลศพ หรืองานทำบุญทักษิณานุปทาน หรืองานทำบุญตานกระดูกตานสัง พระธรรมเตสนาเรื่องนี้ก็เป๋นธรรมมาลัยโพดโลกก้อมนะ เอาไว้สำหรับเตสน์เตสนาในงานบำเพ็ญกุศล ก็ขอปี้น้องศรัทธาตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธเสฏฐัง นะมิตวา พุทธะกะตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะราจะนะปะตัง มาลัยยะนามะ วัตถุปะระมัตถะ วิจิตตัง อะระภิสัง สะมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังปายในและปายนอก ตุ๊กข์เด้าขอขันธสีมา โดยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ ดังจักวิสัชนาไปปายหน้านี้เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุระหา นะมิตวา ผู้ข้านะก็ไหว้ยังพระอริยสงฆ์ต๋นณัตรงค์จตุปาริสุทธศีลใสสะอาด ต๋นปฏิบัติต๋ามฮอยพระพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกหล้าหื้อบังเกิดศรัทธาปสาทะ แก่กาแก่คนและเตวดาตังหลายแลนา อะตีเต กาเล ในกาละอันล่วงแล้วยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปมาลัย ต๋นตรงศีลใสวิเศษ ประกอบไปโดยเหตุอิทธิฤทธิญาณ นิสสายะ ก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมโปจกาม อันอยู่ในเขตตัมปะไนยะทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าสามประก๋าน เอ กทิวสัง ยังมีในวันนึ่งไส้ มหาเถรเจ้าเตปมาลัยตนองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยบเอาฝูงเผตอันได้สังเกตเมินมา ปวีสิตั๋วเจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังตนแก้วเตปมาลัย ก็พาสะไหลแจ้งจอดสลาดฮู้ฮอดจุอัน อันว่าภันเต ข้าไหว้เจ้าตนบุญมาก เจ้ากูลุกจากประเทศเขตใดมานั้นจะหา ติปากะโต มหาเถรเจ้าเตปมาลัย ก็ขานกำไปแล้วรีบว่า เฮาลุกจากจมพูทวีปเมืองคนมา มีกำผาถนามักใคร่โผด ฝูงมวลสัตว์อันต้องโตษอยู่ในอบายแต๊ดีหลี ยามราชา อาหะ พญายมราชก็จึงยกนิ้ววาดวันตาว่า ข้าเดชเจ้ากูผู้มีบุญมากจบ สลาดฮู้ฮอดว่าเจ้าเมืองนอกจมพู เขายังกระทำบุญมีมาก ฮู้ว่าเขากระทำบาปมีหลายอันจะหา เตสัตตา อันว่าสัตว์ตังหลายมวลมาก เขาลาขาบไว้เมืองคน ปาเอาตนตั๋วเขามาโซ มาอยู่ห้องอบายยังมีหลายเหลือล้น เขาก็ผาถนาใคร่ป๊นจากตุ๊กข์โตษ ใคร่เสวยสุขโสดสำหาน โดยบุญสมปานพระเป๋นเจ้าพ่องแด่เต๊อ ตี้นั้นมหาเถรเจ้าเตปมาลัยยังตะลงศีลใสสะอาด เจ้าก็ลีลาดไปผ่อยังฝูงหมู่สัตว์นรกอันต้องโตษ มีอยู่หลายโกฏหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวิตารณีหม้อใหญ่ โลหะกุมปีใจ๋ปอดี อุสุตตะนรกมีขอบเขต สังขตะนรกเปรตปูนกลัว ตายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่าสัตว์ฮ้อนเอาโดยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลูวะนรกเป๋นดังเคียงกงจักร สัตตะนรกกลับพับแผดฮอด วิริยะนรกขอดสุดปาย เจ้าก็บ่ดูได้แต๊ไส้ มีใจ๋มักใคร่โผดฝูงสัตว์นรก หื้อป๊นจากอบาย เจ้าก็กฎหมายสังเกตไว้เว้นแต่โผดบ่ได้ เพราะเว้นห้าประก๋านยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ถ้าพระอริยเมตไตรจักมาทลัดไถ่โผด หื้อป๊นจากโต้ษเมื่อปายลูนแลนา ตี้นั้นมหาเถรเจ้าเตปมาลัยก็ปิ๊กคืนไปบ่จ๊าสู่สำนักยมราชา อาหะ ก็กล่าวว่า มหาราชตนสลาดเป็นใหญ่ในอบายฝูงสัตว์หลาย ทุกหมู่ถ้วนนา กู้ยิ่งจายอันตะลงตุ๊กข์ในอบายยังมีหลายมากล้น เขาบ่ได้ป๊น ก็คือพวกกระตำเวรห้าประก๋าน ยังลอท่าพระตนบาน บ่เศร้าเกือพระอริยะเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนา ยมราชาพญายมราชก็ยกมือขาบวันตา ว่าข้าแด่เจ้าตนมีบุญมากตน คุณาโผดสัตว์โลกสาธุดีดี อันนึ่งผู้ข้าขอสั่งกำขอเมตตาไปบอกแก่เจ้าเมืองนอกจมปู หื้อเขาเฮ่งหีบกระตำบุญหื้อตาน ฮักษาศีลภาวนา อย่าได้ขาด อย่าได้พามาดลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อมาตะลงตุ๊กข์เล่าอเวจี หื้อเขาหนีไปไก๋ หลีกเว้นป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์พระเป๋นเจ้าจงได้ผายแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำของต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุลายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อ อย่าเมา อย่ากวนเก๋า อย่าด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำฮ้ายแก่ภิกขุนี กระตำหื้อเลียตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตะ ปากั๋นหมั่นพิจารณาจ๋ำเริญเมตตาภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญไป แก่ก๋านนำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้านำเอาความนี้ไปบอกแก่ฝูงเจ้าเมืองนอกจุมปูหีบเต๊อะ เถโร อันว่ามหาเถรเจ้าเตปมาลัยตนองอาจได้ยินกำสั่งพญายมราชราชา เจ้าก็หีบสาระเด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารตน เถิงวันลูนมาฮอดลุงเจ้าจอด มาเถิงเจ้าก็มาถือเอายังบาตร นุ่งห่มผ้าขาดปริมณฑลแล้วก็สาระเด็จหนไปสู่บ้านโภชนกาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุษย์สา อันว่าคนตังหลายในบ้านนั้นเขาก็เป่าปกเตื๋อนกั๋นว่า ดูราเฮาญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าต้านก็เข้ามาเมตต๋า จุ่งปากั๋นหาสังใส่บาตรจุคนคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตาน ญิงจายลูกหลานเจ้าบ้านเขาก็ออกปากตานนิมนต์ เขาก็ยอยกเข้าใส่บาตร อยู่ในหัตถบาทตามวินัยกองแล้ว ผู้จบสองสลาดก็มาเว้นเข้าบิณฑบาต ปากั๋นหยาดน้ำไหม้ตาน ก็มีวันนั้นแล อถะ ในกาละยามนั้น พระมหาเถรเจ้าต๋นองค์อาจ ก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮากล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหา แห่งฝูงสัตตาเปรตใหญ่ อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหายังพันธวงศาปี้น้องอันอยู่แห่งห้องเมืองคน ขอปากั๋นเมตต๋าฝูงเปรตใหญ่ หื้อเขาได้ใจ๋ใฝ่จมบาน จงมีศรัทธาตานฮักษาศีลฟังธรรม อย่าขาดหื้อได้ใส่บาตรหยาดน้ำไปหา ฝูงสัตตาเปรตใหญ่ หื้อเขาได้ฮี้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแทบไกล ต๋นตันไท้อินตาหื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสาลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแลนา ส่วนมหาเถรเจ้าเตปมาลัย ก็สั่งหื้อมนุษย์สาเจ้าจมปูทวีปสันนั้นแล้ว ก็กากาศแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแต่แรกนั้นไป ไปนาส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จุหล่ายลวงหลอกใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตานฮักษาศีลเมตตาภาวนาไป บ่ขาดปากั๋นใส่บาตรหยาดน้ำหมายตาน ไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิทธิตัง ขีญาสัง นวนาวิเศษจา ห้องเหตุธรรมเตสนา มาลัยโผดโลกจาตกะ ก็บังคมสมเด็จเสร็จแล้ว เต้านี้ก่อนแล สาธุ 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 เอา พระธรรมเทศนา มาลัยโผดโลกเน่อ โลกเน่อ แสดงธรรมโดยเมตตาบารมีธรรม ท่านพระอาจารย์ ชินวร ชินวังโส วัดบ้านโซปู้นเน่อ อันจังหวัดพะเยานะ เสริมรายการไป เปิ้นเตสน์ผ่านมาเน่อ ศรัทธาเน่อ เตสน์ออนไลน์ฝากมานี่ ไปหื้อของตาบำดำนำเปิ้นน่ะเน็ตนะเนาะ อันนี้ก็เป๋นแถมแนวนึ่งเน่อ ศรัทธา ธรรมมาลัยโผดโลก โธ่ เฮาฟังระบำลำนำเปิ้นก็ม่วนไปแถมแบบนึ่งนะ ไปตางละปูนตางลำปางก็ไปแถมแบบนึ่ง ไปตางเจียงแสนเจียงฮายพะเยาก็ไปแถมแบบนึ่ง ก็ม่วนดีเนาะ แต่ละท้องถิ่น ก็สำนวน ก็บ่เหมือนกั๋นเนาะ แต่ก็ม่วนนะ เฮาฟังเปิ้นก็ม่วน ธรรมาลัยโผดโลกนี่ มันเป๋นธรรมดั้งเดิมดูซะนะ ไปเตสน์ในงานขาวดำก้าโผดมาลัยนี่เปิ้นเป๋นพระมาลัยดอก เปิ้นจบสิปคุณสูง ถอดจิตวิญญาณฌานไป ไปสู่เมืองสวรรค์ เยี่ยมสวรรค์ ชมนรกในหมด ไปตี้จ่ายงพิบาล เปิ้นก็นำไปผ่อสัตว์นรก บทมีหลายร้อยหลายปัน พระมาลัยเปิ้นก็ลอยเหาะไปกำผัดอันนี้นะ กำผัด โอ้ สัตว์นรกหันก็ โอ้โต ยกมือสาธุ โอ้ เปิ้นก็ไหว้วอนนะ ข้าพเจ้าได้มาทะลงตุ๊กข์อบายอยู่ในนี้แต่เหิงเมินนานแต๊ๆ อ๋อนะ ขอบอกหื้อลูกหื้อหลานทำบุญส่งมาพ่องเต๊อะอี้นะเนาะ นะ พระมาลัยก็ไปหันสัตว์นรกตุ๊กข์ยากทรมานลำบาก ก็เก็บเอากำหมู่นั้นน่ะ มาบอกลูกบอกหลานเนาะ มาถึงวัดถึงวาวิหารตน แล้วก็มาตกปาดราษฎร ทะลงผ้านุ่งห่มผ้าฝาดปิ้นปริมณฑล ได้บาตรได้วีก็ไปบิณฑบาตที่บ้านโพจกรรม เปิ้นก็มาใส่บาตรหยาดปกก่อนที่จะปันป้อน ก็พระมาลัยก็บอกว่า โอ้ บัดนี้ญาติกาวงศาปู่ย่าตาทวดเฮานี่นะ เปิ้นไปทะลงตุ๊กข์อยู่ในอบายหลายเนอะ ปากั๋นทำบุญส่วนตานไปหาเปิ้นพ่องนี่นะ เปิ้นก็ทำบุญไปหากั๋นนี่กั๋นเนาะ ในธรรมนะ แล้วพระมาลัยนี่เปิ้นโผดได้หมด โผดบ่ได้มีห้าอย่าง คือตี้เปิ้นได้กระทำอนันตริยกรรม อันนั้นกรรมอันหนักว่ะนะ กรรมอันหนักนี่พระมาลัยโผดบ่ได้ หนึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันตา สี่ ทำร้ายพระพุทธเจ้า จนว่าเลือดจ้ำนี่นะเนาะ เพราะว่าเปิ้นว่าได้เลือดจ้ำนี่นะ แล้วก็ม้างสังฆะ ทำลายสงฆ์หื้อแตกจากกั๋นนี่นะ เพราะว่าไปสนไปส่อหื้อว่าเปิ้นได้ม้างสังฆะ ก็คือยังสงฆ์หื้อแตกแยกกั๋นนะ บ่เข้าโบสถ์ทำสังฆกรรมด้วยกั๋นนี่นะ อันนี้เป๋นบาปกรรมอันหนักเนอะ อนันตริยกรรม พระมาลัยโผดบ่ได้ ตี้จะโผดได้ก็คือปุ้น พระอริยเมตไตร อันจักมาไปหน้าปุ้นเนอะ พระศรีอริยเมตไตรนะ จักมาโผดในอนาคตะไปหน้าปุ้นนะเนาะ อันนี้ก็เป๋นเนื้อธรรมของมาลัย ธรรมาลัยโผดโลก ธรรมาลัยโผดโลกนี่เตสน์ม่วนเนอะ ศรัทธา ฉบับเก่าก็ดี ฉบับใหม่ก็ดี มันระบำลำนำ มันขึ้นมันลงมันม่วนอะนะ เตสน์ธรรมนี่ก็มันเสียงเฮาดีนะ แต่มันใค่จบซะหน่อยอะ คันเสียงบ่ดีนี่มันใค่นิติตังขี้ยาเห้มเดียวเนี่ยนี่นะ แล้วก็เป๋นธรรมตี้มันบ่ยาวสักเต้าใดเนอะ ศรัทธา นะ ยาวสักเต้าใด เตสน์ว่าคันเฮาเตสน์โวยก็เปิ้นบ่กิ๋นหม้อ ท่านบอกเอ้ยนะ เตสน์จ้าๆ นะ เมื่อจ้าๆ กว่าลอยๆ เอานี่นำกำเอาเลย นี่นำกำหนึ่งก่อน ยิ้มรับวันใหม่ด้วยใจใสที่เบิกบานสดใส นี่ มีสิ่งดีๆ มากมายรอเฮาอยู่ ทำใจของเฮานี่หื้อมีแต่ความสุข มอบความฮัก มอบความเมตตา และหื้ออภัยทานต่อเปิ้นมนุษย์ด้วยกั๋นอยู่เสมอ จิตใจ๋ตี้สดใสในยามเจ๊า เป๋นจุดเริ่มต้นดีๆ ของชีวิตเนอะ เปิ้นว่าจิตใจ๋ตี้สดใสจะได้สร้างแรงดึงดูด นี่ จิตใจ๋ตี้งดงามจะได้สร้างความร่มเย็น นี่ ร่มเย็นนะ จิตใจ๋ตี้เพียบพร้อมจะสร้างสิ่งตี้เพิ่มพูน นี่ จิตใจ๋ตี้สงบนิ่งนะลุงนะ จะสร้างสิ่งตี้ดีงาม นี่ จิตใจ๋ตี้แข็งแกร่งเนาะ จิตใจ๋ตี้แข็งแกร่งนั้นก็จะสร้างแรงทุกโมงยาม จิตใจ๋ตี้มุ่งมั่นนะ จิตใจ๋ตี้มุ่งมั่นนะ จะสร้างความขยันน่าเกรงขาม นี่ จิตใจ๋ตี้จดจ่อนะ จะบ่รอหื้อใผถามเน่อ ทำทันที หมายความว่า ททท. เที่ยวทั่วไทย หรือว่าทำทันที จิตใจ๋ตี้จริงจังลอ ก็จะฝ่าฟันและก้าวข้าม นี่ แล้วก็จิตใจ๋ตี้มั่นคงก็จะซื่อตรงและพยายาม แล้วสุดท้าย จิตใจ๋ตี้กึ๊ดดี ก็จะมั่งมีและเบิกบาน นี่ จะมั่งมีและเบิกบานนะ หมั่นบริหารจิตใจ๋หื้อสดใสในทุกเช้าอย่างมีความสุข เฮาจะได้เป๋นอย่างตี้เฮากึ๊ดแน่นอน จบ ศรัทธาญาติโยม อันนี้ก็เป๋นอัน เปิ้นส่งมาเนาะ พุทธิธรรมคนเดิม เปิ้นส่งมานะ ก็ต้องขออนุโมทนาขอบคุณตวยเน่อ ตี้เปิ้นส่งมาเผยแผ่กั๋นไปเนาะ ศรัทธาญาติโยม มีก๋านเผยแผ่กั๋นไป แถมกำนึ่งลอเปิ้นว่าหื้อ เปิ้นว่าอ่านแล้วก็ชอบจังๆ ชอบจังเลยนะ สร้างบุญอยู่ที่ใจ อันนี้ธรรมะเบอร์ชีวีเนาะ สร้างบุญอยู่ที่ใจ เนี่ย พาเราไปในทุกที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย แต๊ก่าเนาะ เอาไปบ่ได้สักอย่างห่อ สมบัติเต้าปิ๊กหินนี่ก็เอาไปตวยบ่ได้ เข็มลิ่มนี่ก็เอาไปบ่ได้ว่า เปิ้นว่านะ ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป เนี่ย มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต๊ก่าเนาะ แต่บุญไม่กลัวหาย ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง แชร์หนึ่ง ธรรมทานหนึ่ง โอ้ อันนี้เปิ้นส่งต่อมาแล้ว ยินดีนะ แม่ต๋อมคำกั๋นนี่ ปี้น้องป่าซางน้อย ส่งมา เข้าท่าเน่อ เข้าท่า เข้าท่านะ อันนี้ก็เป๋นก๋านทำหื้อเฮาได้ทำบุญทำกุศลกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลาย ช่วงแรกนี้นะ ก็เดี๋ยวตุ๊ลุงจะตั๊กผ่อตังไลน์กั๋นเน่อ พุทธิธรรมคนเดิม หลวงพ่อรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น ไหว้สาบารมีธรรมเน่อ คณะของคุณแม่จงดี อันนี้เปิ้นในไลน์นะเนาะ ในกลุ่ม 37 นะ คุณแม่จงดีนี่เปิ้นอยู่ปู๊น เมืองฝางปู๊น เชื้อกันทานี่นะ วัดมณฑาทิพย์นี่ เปิ้นจะมีงานเน่อ วันตี้ 10 11 พฤศจิกา จะตานจะหลองศาลา จะมีสวดมนต์แต๋น มนต์ตัน จะสมโภชพระเจ้าเก้าตื้อ โอ้ หลายอย่างเน่อ จะมีก๋านเบิกเนตร โอ้ เตศน์น้ำเตศน์ธรรม ก๋วนข้าวติ๊บหั้นนะ วันตี้ 9 ตี้ 10 พฤศจิกา คนดอยนกยูง ในเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรเน่อ ไหว้สานะครับเน่อ แม่ศรีธร เปรมจิต อันนี้จากหนองบัวไชยปราการ โอ้ แม่ยายจันทร์ คุณยายจันทร์ เรือนใส เวงต้ากานเน่อนะ แม่ครูเกษินีโตย ยงยุทธ มณีวรรณ ฟังจากบ่อแฮ้ว ลำปางเนี่ย แม่แดง อำพร จากเต็นท์ดอกไม้จอมตอง โยมยุพิน หอมมาลา หรือว่าปี้น้อย จากแม่หยวกนะ ฟังชัดเจนดีเจ้า สาธุ สาธุ แม่น้องโตย แล้วก็ โอ้ พระอาจารย์สมเพชรเนอะ พระอาจารย์สมเพชร ปัญญาโน สาธุ สาธุ ฟังอยู่ครับ อันนี้วัดป่าไผ่บ่อทองปู๊นเน่อ ศรัทธาเน่อ วัดป่าไผ่บ่อทองก็อยู่ในตำบลแม่โป่งอะเนาะ ในเมตตาบารมีธรรม หลวงป้อท่านพระครูพุทธิธรรมรักษ์ หลวงป้อเปิ้นก็เป๋นเจ้าอาวาสตี้ปรึกษาเจ้าคณะตำบลโตย ก็ขอไหว้สาบารมีธรรมนะครับเน่อ แล้วก็นวลนิด โยมนวลนิด ชาวชาติโตย แม่บัวบาน อันนี้ใช่ไหม ขึ้นจะเปิ้นเขียนว่าบัวบานเฉยๆ อันนี้เปิ้นตั๊กมาตางไลน์เนาะ ตางไลน์ตอนแลงนี่บ่หลายเหมือนเมื่อเจ๊า เมื่อเจ๊านี่จะหนักหน่อยนะ เนาะ เอาละ ศรัทธา อันนี้เปิ้นลู่มาเตื้อๆ ปัดสองเตื้อละ ตันใดจ๊ะ เอาสายแรกโทรเข้ามานะ เปิดสาย โต๊ะโขรถอาบน้ำ เจริญปอน เจ้า หลวงพ่อกฤษเนาะ เอาแถมหายใจให้หน่อยนะ ครับผม ครับ เหล็กกลัวอะไร นิมนต์เลยครับ ฮัลโหล หลวงพ่อ นิมนต์เลยครับ เหล็กกลัวฝรั่ง สตางค์กลัวคนไทย ครับ จันไรกลัวพระ มณะกลัวมอญ ค้อนกลัวผู้หญิง แจ๋วไหม ดี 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 ดีเลยครับ หลวงพ่อครับ ครับ ครับ ถวายความเคารพหลวงพ่อครับ โธ่ หลวงพ่อกฤษพุทธอุทยานปางโม่ อันนี้เปิ้นอยู่ปู้นนะ อยู่อำเภอเชียงดาวเนาะ มาแถมหน่อยหนึ่ง บ้านหยังก็พี่น้องอยู่หั่นนะ ป้ายเปิ้นก็แม่นอยู่ฮิมกันน่ะ ลืมไปแล้วนะ พี่น้องเปิ้น พี่น้องตุ๊ลุงก็อยู่หั่นน่ะ ปางโม่แล้วก็ปางเนี่ยนะ เปิดสายแล้วนะ 089 955 6506 เจริญปอน อาจารย์ แม่บัวพัดอ่ะ เจ้า เจ้า แม่บัวพัดกุหลั่น ฝนตกครับเจ้า มีฝนแล้วแม่ บ้านนี่ก็มีเด้อ วันนี้แต่ว่าตก วันพุธจะไปตลาดปากซอยมาชวนตุ๊ลุง อันปางป้อยพวกก้าแม่อามเขาบอกกันเนาะ แอมของบ้านแม่แดงของบ้านแม่นั่นนะ เจ้า เตียนวัดเปิ้นเตียนขึ้นได้นักนะกะ วัดปางป้อยนะกะ ปางป้อยอะ ปางป้อย พี่น้องไตเนาะ ตุ๊ลุงไม่เอาสักกันกะ ไม่ได้ไป อนุโมทนาบุญเนอะ เจ้าว่าสาธุ สาธุ สาธุ ปางป้อย ปางป้อย เปิ้นจะมีงานที่วัดขึ้นได้นักงามๆ น่ะ เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย ตลาดกะวาย สายบัวจะเน่า นมัสการเจ้า แม่จันสม กำลังห่อขนม ดาสลาก วันนี้วันพุธจะมีสลาก วันเป็นสาว ดีกะ วันนี้จักเนาะ แต่เช้านี่ตามเปิ้นจะเมาไปซื้อครัวในแกะ ชัดเจนดีเนาะ เจ้า โอ้ ข้าฟังตลอดกู้ตนกู้องค์นะเจ้า ดีแล้ว ดีแล้ว ยินดีนักๆ เนอะเจ้า สาธุ กำลังห่อขนมจ๊อกอยู่ โอ้ เหมาะกะ วันพุธก็ฟังท่านมหาสมชาติเนาะ เจริญปอน อ๋อ กราบไหว้สาธุลุง ตั้งได้ แม่ฟังอยู่เด้อ แม่หยังก่อ แม่บัวคำบ้านตาโถกเจ้า แม่บัวคำได้ จ้ะ ตาโถก ก็บ้านแม่น้อยก็นั่นกันเนาะ เจ้า ลำปาง บ้านนี้ แล้วก็เอาฟังถึงแม่จะคืนก็ฟังเอาว่าโตไปหาลุงว่า เมื่อคืนก็ฟัง ฟังกู้ตนกู้องค์เนาะ เจ้า เจ้า ดี วัด วัดนี่ว่าจะได้ก็ ฮาลาโช ฮาลาชัง ฮาลานัง ฮาลาเตะ ฮาลาติ สมมาเด้อ ฮาลาโช ฮาลาชัง ฮาลานัง ฮาลาติ อีหวะ ประมาณนะ ถามครูบาหลายๆ นะ มีหลายตำห้าเนอะ เจ้า เนี่ย มันก็หลายแต่นะ แล้วก็กับอัน เอาเข้าวัดออกวัดแล้วจะลงเข้าวัดเลย หมู่เนอะ ถามลุงหนานน่ะเนอะ ยินดีแม่บัวคำ สาธุ เจ้า 089 955 6506 เจริญปอน ไปใช้เจ้าตุลุง อันนี้แม่วันกะ แล้วก็ได้ยินมันเหมือนเสียงเหมือนๆ ก็นี่กันนี่แหละ แม่วันบ้านกอกเนาะ แม่วันบ้านกอกนะจ๊ะ แม่วันได้อยู่บ้านนะกะ ฟังได้ยินทีเนาะ วันนี้อยู่บ้านไปไหน เมื่อเช้าไปอันเทศบาลมา อ๋อ ดีกะ ไป เล่นตัวไม่อยู่บ้านเลย ตุลุง อยู่ดีมีสุขกะเนาะ ฟังไปติ๊กๆ ฟังกู้ตนกู้องค์นั่นน่ะกะเด้อ จ้ะ เดี๋ยว อยู่ดีมีสุข แม่วัน แม่วัน แม่เสมก็ฟังอยู่ก้า แม่เสมเขาอะ เจริญปอน กราบไหว้สาเจ้า ฟองคำเพชรแก้ว บ่อทองเจ้า แม่ฟองคำ เจ้า ฟังอยู่เด้อ ติดตามเด้อตุลุง ดีกะ ดีกะ เจ้า ติดแก้วเนาะ อยู่กับข้ากับเจ้านะเจ้า ดีอะ เจ้า ฟังน้ำฟังธรรมน่ะดีตี้สุด ไปว่าผ่อโทรทัศน์น่ะ มันก็สงครามน่ะ มันเป๋นตี้อันเขตอะ เอ็นดูเปิ้น เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตางใด วันนี้แม่พิสมัย นางแลเจ้า ชัดเจนเลยเนาะ วันนี้เปิ้นขอเทศน์อันท่าน นางแลลำปางเนาะ เจ้า นางแล มาลัยโผดโลกเนาะ มาลัยโผดโลกจ้ะ อ๋อ เจ้า แม่ก็ฟัง โทรปฏิสันเปิ้น แตนแล้วเนาะ ยินดีอันเน่อ สาธุ แม่พิสมัย อนุโมทนา อ้าว สายต่อไป เจริญปอน มันเกิดกั๋นเด้อ เฮ้ย แม่วันนะ แม่วันเนี่ย แม่วันรอบสอง เดี๋ยวอู้เรื่องต้องจำกูเด็ด ได้อู้แล้วเหรอ ชัดเจนเนาะ แม่วันเนาะ โอ้ ชัดเจนดีของวันเนี่ย ฟังไปติ๊กๆ กั๋นเน่อ แล้วตุ๊ลุงเอาเวลาใดมันก็ขึ้นมีเหรอ มันขึ้นมีแหละ มันมีวันเสาร์อะ 6 โมงเถิง 2 ทุ่ม ก็ขึ้นได้ออกก้ำเจ๊าอะกะ ออกเจ๊ากี่โมงอะ ตี 3 อย่างกูเตือนนะกะ พูกก็ฟังเอาเนาะ ตี 3 ฟังละเพลงเปิ้นจะมีละ ตี 2 ตี 3 เปิดสถานีฟังตุ๊ลุงยอง แม่วันก็อยู่ดีมีสุขเน่อ โอ้ สาธุ สาธุ อยู่คนเดียวโบราณเลย เป๋นหยังแหละ เอาวิดีโอเป๋นกู่เน่อ ก็ ฟังน้ำฟังธรรมหั้นเนาะ ลูกมีสองคน ลูกมีสองคน โตหลานคือแต่งงานกับฝรั่งนี้ โอ้ ดีก็ดี เรื่องของนอกลู่เนี่ย โตนึ่งนี่ทำงานอยู่ละปูน ท่านเลย โอ้ ดีละ ดีละ แต่ลูกไว้คนนึ่ง ลูกคนน่ะ มันเป๋นหลาน ก็เจ๊ง อายุได้ 77 เอาลูกมาเป๋นหลานนะ แหละโป้งที่สะพายตุ๊ลุง มันเป๋นหยังเก่ากะ มันอยู่คนเดียวนี่ เป๋นหยัง เป๋นหยังเนาะ เปิ้นสร้างบุญมาตางก่อนเป๋นหยังแล้วนะ อยู่ดีมีสุขกั๋นเน่อ แม่วันเน่อ เจ้า วิทยุเป๋นกู่เน่อ สาธุ สาธุ เอ๊ะ มันก็ปัญหาของใผของมันเด้ มันก็มีเป๋นธรรมดา เอ๊ะ เอานิมนต์ธรรมเณร เอาหลักเฮา สรุปไปหน่อยอะ เอาเลย นิมนต์ โอ้ ใจ้ เสียงเนี่ย เบอร์เหมือนกั๋น ก็เลยยังว่าไปเรื่อยเนี่ย อันปลายมันเหมือนกั๋นอะ เบอร์โทร แม่ศรีดอนนะ น้องโบ ไชยปราการเน่อ เจ้า ชัดเจนดีเจ้า พระบาทอุดม อ๋อ ดีก่ะ ไหว้สาเจ้า อนุโมทนา สาธุ สาธุ น้ำสายอ่ะ พระเณรลักษณ์เปิ้นจะมารอบสอง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะแม่ อ๋อ โยมแม่เทียน อยู่บ้านนาดู ตำบลวังเงิน อำเภอแม่ทะ แม่เทียน แม่เทียนเนาะ เจ้า เจ้า อยู่บ้านหยังก่อ เจ้า ชัดเจนดีเน่อตุ๊ลุง อยู่บ้านวังเงินเนี่ย อยู่บ้านนาดูเจ้า อยู่ตำบลวังเงินเจ้า นาดูเนาะ เจ้า ตอมวังเงิน แล้วตุ๊ลุงก็ ฮะ ฟังบุญญาวาสนะเจ้า แต๊ก่ะเนาะ ฟังบุญญาวาส เจ้า อยู่อำเภอแม่ทะนี่แหละเจ้าตุ๊ลุง โอ้ อำเภอแม่ทะปู้นได้ เจ้า ดี ชัดเจนดีนะเจ้า เดี๋ยว ว่าทำอะไรโผดโลกม่วนเนาะตุ๊ลุงเนาะ ม่วนแต๊ก่ะ ม่วนแต๊ก่ะ ต้นระบำลำนำเปิ้นม่วนดี ม่วนเจ้า อย่างตุ๊ลุงนี่มันละไม้ มันคล้ายกับขะมั่ว ของตุ๊ลุงนะ ทั้งเปิ้นนี่ม่วนก่ะ เจ้า โยมแม่ว่า เนี่ยก่ะ มันม่วนไปคนละแบบเนาะ เจ้า โยมแม่เป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ ตุ๊ลุงจะโทรมาถามเจ้า อนุโมทนาบุญเน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า โอ้ เปิ้นบุญมาแถมอยู่ อ่ะ อินดูเปิ้น เจริญปอน ไหว้สาเจ้าตุ๊ลุง อุ้ยอิน อุ้ยอิน แม่สาบ สำเมิง แต่ว่าก็ฟังโทรก็ติดเลยลุง มันเป๋นหยัง เดี๋ยวนี้ติดแล้ว เป๋นหยัง เจ้าก็ติดนะ เจ้าก็ติด ติดเจ้าก็เท่า แม่นน่ะ แม่นน่ะ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า สาธุเจ้า สาธุ สาธุ มาแถมแล้ว อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุง อ๋อ แม่ศรีกุลนะ เจ้า บุญก็หาอยู่นะ แม่ศรีกุล กดจะได้ก็บ่ติด ต้านตุละ อันนี้หนองล่อง บ้านเวียงหนองล่องเนาะ เจ้า ดีละ ดีละ ฟังไป อาจารย์เทศน์กี้เนี่ยม่วนนะ เนาะ โธ่ สุดยอดเลยก่ะเนี่ย อันนี้นักเทศน์จากจังหวัดพะเยา เพลงเปิ้นก็ม่วน ธรรมเปิ้นก็ม่วน เพลงก็พะเยารอเธอ เนาะ เพลงก็ม่วนนะเนาะ พะเยารอเธอ ก็ยินดีกับแม่ศรีกุลเน่อ เดี๋ยวฟังแหมเนาะ เจ้า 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 สาธุ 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 เจ้า เอาหื้อตะอี้ก่อนเนาะ ขอโต้ษเน่อ ตี้เปิ้นโทรมานะกะ เดี๋ยวฟังต่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยม เจริญปอน ในช่วงตี้สองสุดท้าย ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง อาตมาภาพได้ฮับมอบหมายถวายเวลา ฉันทานุญาตโดยท่านพระครูอภิวัฒนวิกรมเน่อ ได้ถวายเวลาตุ๊ลุงมานั่งอู้นั่งจ๋าเนาะ กับป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ก็นำเอาสิ่งตี้ดีๆ มาเล่าสู่ชู่กั๋นฟังนะ บ่ใจ้ว่าตุ๊ลุงมาสั่งมาสอนเน่อ ก็คือหมายความว่าเอามาเล่าสู่จู้กั๋นฟัง ก๋านเฮามากึ๊ดว่ามาสั่งมาสอน มาจังโขดจังเกลียดหื้อกั๋นนะเนาะ ตุ้ยก็ตุ้ยกับเปิ้น ยังมาอดหลักอยู่อี้นะ ฉะนั้นก็มานั่งอู้นั่งจ๋ากั๋นไป ศรัทธาญาติโยมตังหลายนะ วันพูกเจ๊านี่ วันพฤหัสบดี ก็เข้ารายก๋านตั้งแต่ตี 3 ก็จะได้เตสน์ธรรม อานิสงส์ก๋านทำบุญวันเกิด Happy Birthday ของแม่หลวงสุมา ลังกาพินเน่อ บ้านป่าห่า ตำบลเหมืองจี้ ตี้จริงเปิ้นเกิดวันตี้ 15 นะ แต่วันตี้ 15 มันก็ผ่านมา เฮาก็ทำบุญย้อนหลังนี่นะ เปิ้นว่านะ ป้อเล้งณรงค์ กิตติวงศ์ตวยเน่อ นี่ก็ตานไปหาญาติกาวงศา แล้วก็ป้อละนองเน่อ แม่แก้วภา ป้อละนอง แม่แก้วภานี่ก็แก้วชัยยา เปิ้นอยู่บ้านสองแคว ตำบลสองแควนะ ก็ร่วมฟังเตสน์ฟังธรรมตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย วันพูกนี่ก็จะได้สรรหาสิ่งต่างๆ เนาะ เอาค้นคว้า เป๋นนักค้นคว้าดู เอามาเล่าสู่จู้กั๋นว่า เก่าพ่องใหม่พ่องนะลุงเน่อ ว่ากั๋นเนาะ เอามาเล่าสู่จู้กั๋นฟัง อย่างแม่วันน่ะ อยู่คนเดียวอะ แม่วันบ้านกอกเปิ้นว่า อยู่คนเดียว ลูกก็ไปเป๋นเขยเมืองนอก เป๋นเขยฝรั่งไอ้คุณเนี่ย แล้วก็แหมคุณน่ะก็อยู่ตังจากลางเวียงเจียงใหม่อะเนาะ อันน่ะ แม่วันเอ้ย เอาวิทยุเป๋นกู้น่ะ มันจะมีกาเฮา คนเฒ่าคนแก่นี่หลายก็หลายคนนะ ตี้ว่าลูกหลานไปอยู่ไก๋ก็บ่ลามขว้างกั๋นเก่าอะ คือว่าอยู่ไหนกุ้มหั้นเด้ จะมาเน่อก็ไก๋กั๋นเนี่ยนะ ใค่ตึงเถิงหาก็โทรหากั๋นพ่องเน่อ เอา ครั้งนึ่งเน่อ จาวกรุงสาวัตถี กับจาวกรุง และพระเจ้ากรุงสาวัตถีเนี่ยนะ เปิ้นได้ทำบุญแข่งกับพวกจาวเมืองน่ะ ชนะพระราชาถึงหกครั้งโด พระราชาก็บ่ฮู้จะทรงทำอย่างใดเนาะ จาวบ้านจาวเมืองเขาก็เก่งเนี่ย เขาก็ชนะถึงหกครั้ง นางมัลลิกาเนาะ ซึ่งเป๋นอัครมเหสี เปิ้นมีปัญญา ก็เลยทูลรับอาสาจะจัดเครื่องถวายตาน อย่างตี้จาวบ้านจาวเมืองทำบ่ได้ นี่คือหยังพ่อง ขุดหนองสระ คือขุดสระใหญ่ขึ้น ปูกสร้างปะลำขึ้นกลางสระนะ เปิ้นแป๋งปะลำกลางสระน้ำ ตั้งอาสนะสำหรับพระ 500 นะ สำหรับพระ 500 ตนไว้ โผคนนั่งตังวงนอก แล้วก็หื้อจ้าง 500 เจิก 500 โตนี่นะ ยืนเอางงกำนะ เศวตฉัตร ก็คือยืนกำฉัตรเยื้องขึ้นหื้อพระ คือกางหื้อพระนี่เนาะ กางหื้อตุ๊เจ้า หื้อสร้างเฮือทองคำไว้ในกลางปะลำถึง 10 ลำ โด เฮือทองคำนี่นะ แล้วเจ้าบ้านบ่จะทำได้วะ เอี้ยเนาะ อันนี้นางมัลลิกาเนี่ยเปิ้นเป็นผู้ฉลาดมีปัญญา แล้วก็หื้อพวกนางกษัตริย์นะ นางบดของหอมอยู่ก็มี แล้วก็หื้อยืนพัดวีหื้อพระก็อยู่ไกล อยู่ไกลๆ ก็มีเนี่ย พัดวีอยู่ไกลๆ ก็มี แล้วก็หื้อนำเอาของหอม ของหอมเหล่านั้นนะมาใส่ลุงในเฮือทองคำอะ เนี่ย ของหอมตังหลายเอามาใส่ลุงเฮือทองคำ แล้วก็หื้อพวกนางกษัตริย์ เอาใบโบเขียว ใบโบเขียวลุงโกนน้ำหอม ในเฮือทองคำอยู่ก็มี แน่ ส่วนว่าของถวายพระนั้นก็จัดอย่างตี้เจ้าบ้านเจ้าเมืองบ่มีขึ้นเน่อ หลายอย่างคือเศวตฉัตร คือยอดฉัตร คือฉัตรนี่นะ รัตนบัลลังก์ เศวตฉัตร รัตนบัลลังก์ เครื่องครองบาตร ตั้งนางล้าน เท้าของสี่นะ เท้าของสี่อย่าง เท้าของสี่อย่างนี่ ตีราคาหาประมาณทั้งหมดบ่ได้นะ ตีราคาบ่ได้ทั้งนั้น รวมของถวายตานทั้งสิ้นเป๋นราคาอยู่ 14 โกฏิ โอ้ดู หลวง โอ้ย 10 ล้านนี่เป๋นโกฏินะ ก่อนนี่เปิ้นมีพอล้าน มีพอโกฏิ ผู้ดุม เดี๋ยวเปิ้นเอาตึกล้านน่ะ ตึกล้าน ก่อนนี้มีพระตู่บ่นะ พระเจ้าเก่าตู่ มี 14 โกฏินะหลวงเนอะ เมื่อจัดเรียบร้อยดังนั้นแล้วก็ประกาศให้เจ้าบ้านเจ้าเมืองมาดู มาชมบารมี เจ้าบ้านเจ้าเมืองก็ยอมแป้ ยอมแป้ก็คือยอมก้านนะ ใผไปสู่ไหวอะ ค่าจ้างก็หลายอยู่แล้วนี่เนาะ ข้าวของเงินทองน่ะ 14 โกฏิอะ เฮามีเก้าก็ได้นี่ เปิ้นมีโกฏิอะ มีอำนาจสองคนว่ะนะ มีอามาตย์นะ สุมาเด้อ มีอามาตย์สองคน คนหนึ่งจื้อว่ากาละอามาตย์ แถมคนนั้นมีจื้อว่าชุณหะอามาตย์ ชุณหะอามาตย์นี่นะ กาละอามาตย์กึ๊ดว่า เขานี่ราชตระกูลของเฮาจะต้องพินาศฉิบหายย่อยยับเป๋นแน่แต๊ เพราะหยัง เพราะว่าหื้อตานวันเดียวถึงเงิน 14 โกฏิอะ ฉิบหายกะ ตานฉิบตานหายกะไอ้นะ เนี่ย แล้วพระเหล่านั้นฉันแล้ว ก็ได้แต่ไปเอนนอน นอนหลับเท่านั้นเอง และส่วนชุณหะอามาตย์นะ ชุณหะอามาตย์นี่ก็กึ๊ดว่า โอ้ การตานของพระราชาเขานี่นะ เป๋นของอัศจรรย์มากแต๊ๆ สุดยอดบ่กุยเตดเหนยนะ บ่มีใผตี้จักทำได้ บ่มีใผ บ่มีผู้ตี้เป๋นพระราชา บ่อาจถวายตานอย่างนี้ได้เด้อ นะ อย่างนี้ข้าพเจ้าก็ขอยกมือไหว้สาอนุโมทนา อันนี้เปิ้นเรียกว่าปัตตานุโมทนามัย บุญสำเร็จโดยการอนุโมทนาซึ่งส่วนบุญนะ ส่วนว่าพระพุทธเจ้านี่ เมื่อทรงเสวยเสร็จแล้วก็ทรงแสดง ทรงเล็งดูว่ามหาชนตังหลายนี่ ใผกึ๊ดอย่างใดพ่องนั่นนะ ก็ทรงทราบความกึ๊ดของอามาตย์ทั้งสองคนนั่นนะ แล้วก็ทรงดำริว่า ถ้าเฮาจักกล่าวคำอนุโมทนากับในการตานของพระราชา ในขณะนั้นศีรษะของกาละอามาตย์ก็จะต้องแตกเจ็ดเสี้ยงด้วยกันว่านะ ตี้เปิ้นว่าประมาทของตานนะ โอ้ ตานแต๊ตานว่าตานฉิบหายไกนะ ส่วนชุณหะอามาตย์นั้น สุหามาตย์นั้นก็จักได้ตั้งอยู่ในโสดาปัตติผล นี่ อันนี้เปิ้นปัตตาอนุโมทนายินดีเนาะ ยินดีซึ่งตานของเปิ้น ทรงหันอย่างนี้แล้วจึงทรงตรัสนะ ทรงตรัสคำอนุโมทนาเพียงคาถาเดียวเท่านั้นเอง เล็กๆ น้อยๆ เนาะ แล้วก็เสด็จลุกไป พระราชาทรงเสียพระทัยเป๋นอย่างยิ่ง ก็เลยจึงต๋ามไปเนาะ เสด็จต๋ามไปกราบทูลว่า เพราะเหตุใดจึงบ่ทรงตรัสคำอนุโมทนานักๆ พ่องเนี่ย ข้าพเจ้าก็ตานแต๊ตานวายนะ 14 โกฏิ พระพุทธเจ้าก็เลยตรัสบอกต๋ามความเป๋นจริงว่า พระราชาเอ๋ย พระราชาจึงได้เสด็จ เปิ้นฮู้ความแล้วเนาะ เป๋นว่าอย่างอี้ดูอีกอะ จึงเสด็จกลับมาแล้วก็ถอดกาละอามาตย์ กาละอามาตย์ตี้เปิ้นดู เปิ้นว่าตานฉิบตานหายกั๋นอี้นะ ฉิบหายก็ 14 โกฏิตานในวันเดียวอี้นะ ต้าเลยถอดถอนยศหยังหมดอะนะ ออกจากตำแหน่งเสีย เอดู แล้วก็ขับไล่ไปเสวยประเทศเลบานอน ประเทศไหนหมด ขับไล่ออกจากประเทศไปว่ะนะ แล้วก็ทรงยกราชสมบัติหื้อชุณหอามาตย์เสวยอยู่ 7 วัน นี่ แล้วจึงได้กราบทูลพระพุทธเจ้าหื้อทรงทราบ พระพุทธเจ้าจึงตรัสว่า คนโง่เขลาบ่ยินดีต่อก๋านทำบุญหื้อตานของผู้อื่น ย่อมได้ไปเกิดในทุคติ นี่ล่ะ ส่วนว่าผู้มีปัญญายินดีต่อก๋านหื้อตานของผู้อื่น ย่อมได้ไปเกิดสวรรค์ดังนี้นะ พอจบกำนี้ลง ชุณหอามาตย์ก็ได้สำเร็จเป๋นพระโสดาบันนะ แล้วทำบุญเล้งพระอยู่เถิง 7 วันนะ เรื่องนี้เปิ้นจี้หันว่าคนใจ๋บาปนะ หันผู้อื่นทำบุญก็บ่นึกยินดี ส่วนคนใจ๋บุญ หันผู้อื่นทำบุญก็นึกดีใจ๋ เพียงแต่นึกดีใจ๋โดยเท่านั้นก็ได้ไปเกิดสวรรค์แล้วได้แน่เนาะ กึ๊ดว่า ดีอกดีใจ๋ตวยเนาะอี้นะ ได้เป๋นอันอามาตย์แล้วเอี้ยนะ จบลงไปซะนะ อันนี้ก็เป๋นข้อคิดเล็กๆ น้อยๆ ลงนะ เนาะ เล็กๆ น้อยๆ ต๋อนนี้ไปนี่ ศรัทธาญาติโยม ตุ๊ลุงก็จะน้อมนำเอาปัจจัยกำสอนของพระพุทธเจ้านะ แต่มันเป๋นสัง เป๋นโอวาทของธนัญชัยเศรษฐี ตี้เปิ้นหื้อโอวาทลูกเปิ้นคือวิสาขะ นางวิสาขานะ เปิ้นจะไปลุงต่างไป ปิ้นหอปิ้นเฮือน ไปกิ๋นแขกแต่งงาน เปิ้นก็บอกว่า ลูกเอ๋ย ไฟในจะไปนำออกเน่อ ไฟนอกจะไปนำเข้านะ นางวิสาขาเนี่ย โอ้ย เป๋นมหารัตนอุบาสิกาแก้ว เกิดหลายอย่างนะ ตี้เปิ้นบัญญัติขึ้นมา ตานผ้าวัสสากา ตานกฐินกา หยังหมดเนี่ย นางเป๋นต้นเหตุนะ เป๋นต้นบุญหมดอะนะ แล้วก็นางไปวัดไปวาเนี่ย เปิ้นจะแกว่งแขนไปดู ไปเข้าไปเปิ้นก็เอาน้ำปานะไปก้าเป๋นปะลุ่มปุ่มปุ๋ย เอาภัตตาหารเพลไป เอาไปเล้งพระเล้งเณรนี่นะ กำปิ๊กมาก็แบมือมาเปล่า ผิดกับบ่าเดี่ยวเน่อ บางตี้บางแห่งนะ แกว่งแขนไป กำปิ๊กมาเอาปิ๊กมาบ่ดี เอาปิ๊กมาเนี่ยมาเป๋นปะลุ่มปุ่มปุ๋ยเนี่ย มันมีเป๋นตี้อื่นปุ้นเนาะ อันนั้นลองฟังบ่เน่อศรัทธาเน่อ โอวาทของธนัญชัยเศรษฐี บ่ได้เป๋นกำสอนของพระพุทธเจ้า แต่เป๋นโอวาทตี้ท่านธนัญชัยเศรษฐี ได้หื้อไว้กับนางวิสาขานะ คือลูกสาวของเปิ้นน่ะ ก่อนตี้จะไปลุงต่าง ก่อนตี้จะไปออกเฮือนมีเหย้ามีเรือนนะ ซึ่งก็ถือว่าเป๋นข้อปึงปรารถนาตี้ดีสำหรับสตรีแม่ญิงตังหลายทั่วไป จึงได้นำมากล่าวไว้ ณ ตี้นี้เน่อนะ แม่ญิงตี้ดีเนี่ย ศรัทธาญาติโยมตังหลาย เป๋นแม่สี่เรือนฮู้เฮือนสามน้ำสี่ ว่าเปิ้นว่านะ ฮู้จักเฮือนสามน้ำสี่ ฮู้จักหน้าตี้ของเป๋นสีสามีภรรยานะ สู อันข้าจะไปเยียะก๋านนะ ห่อข้าวพร้อมแล้วก็เรียบร้อยหมด อันนี้เป๋นฮู้ในหน้าตี้เนาะ แม่ญิงก็เป๋นแม่ญิงแต๊ๆ อย่างกำเก่าบ่เฮ้ยก็ แม่ญิง แม่ยัง แม่กระจังกุ่นโฮ แม่ตูดตาโก แม่คุณโคลุงลาง แม่ยางมาเหาะ แม่เลาะขอบโฮ่ แม่โหไก่ขม แม่จ่มบ่อแล้ว แม่แก้วตันใจ๋ ความจริงมีแม่แก้วลืมก้อนก็มีนะ ศรัทธา อันนี้เอามาว่าหื้อมันโมน นั้นจะว่าภายเนอะ ศรัทธาเนอะ ว่าก็แม่ญิงอะ ก็เดี๋ยวว่าปอจายหน่อยเนาะ มันจะว่าฮ้ายนะ ว่าดีนะ ปอจาย ปอจ้า ปอถ้ากินกับเม ปอตาเพอุพิ ปอทะลิแอวกาด ปอน้ำหยาดคอนกุ่น ปอน้ำตุ่นปากกุด ปอสุดขี้เหิด ปอเดิดเหมือนผี ปอหนีแสนเตอ ปอเบอผ้ากูน ปอปูนไหลขี้ ปอกีบไหลกอ ปอยอไหลจั้น ปอขันไหลตา ปอหามาเติม ปอเหลิมด้วยคุณ นี่ ปอเหลิมด้วยคุณก็เหมือนกับปอออกแม่ออกศรัทธาเนี่ยเนาะ นะ เปิ้นฮู้ในหน้าตี้ก๋านงานแล้วเนาะ อ้าว ต่อไปจะว่าโอวาท 10 ประก๋านกั๋นเนอะ ข้อตี้ 1 เนอะ ศรัทธา ศรีธนัญชัย ธนัญชัยเศรษฐีนี่เปิ้นหื้อโอวาทกับลูกของเปิ้นคือวิสาขา นางวิสาขา ข้อตี้ 1 เนอะ หล้าเอ๋ย ข้อตี้ 1 นะ ไฟในจะไปนำออกเนอะ นี่นะ ก็หมายถึงว่า บ่ควรตี้จะนำเอาความลับหรือว่าเรื่องตี้บ่ดีบ่งามในครอบครัวของเฮาเนี่ยไปเล่าสู่จู้หื้อคนภายนอกฟัง เขาจะเล่าสืบๆ กั๋นไป แต่ปวดเหมือนกับเปิ้นส่งไลน์กั๋นเนาะ จะเล่าสืบกั๋นไป เดี๋ยวฮู้แล้วฮู้เถินเนาะ ข้อตี้ 2 เนอะหล้าเอ๋ย นางเอ๋ย นะ เมื่อก่อนนี่เปิ้นว่าอีนางเนาะ คนยองเปิ้นว่าเนาะ เมิง หล้า อีหล้า อย่างเงี้ยเนาะ นะ ก๋านเป๋นสาวมาก็เปิ้นก็ว่า นางเอ๋ย นะ ข้อตี้ 2 นะ อีปอตี้สอนเนอะ ไฟนอกก็อย่านำเข้าเนอะ นะ ก็หมายถึงบ่ควรนำเอากำติฉินนินทาว่าฮ้ายเสียดสี มีความอิจฉาริษยาตังนอกเนาะ เล่าหน้าจ๋าขวัญ จากตังนอกแล้วเนาะ จากบุคคลภายนอก แล้วก็เอามาเล่าสู่จู้กั๋นฟัง คนในครอบครัวฟังแล้วมันก็จะผิดกั๋นนะ ก็เรื่องมันก็จะโกรธเคืองอันบ่ดีบ่งาม มันก็จะบาดหมางใจ๋กั๋น สู ยานั้นมันว่า สูอะ ตี้จริงเปิ้นว่าเนาะ ฮะ มันว่าได้กา ได้ถึงบ้านจีบแล้วนะ ข้อตี้ 3 เนอะ นางเอ๋ย ข้อตี้ 3 นะ พึงหื้อแก่คนตี้หื้อ อันนี้เรื่องสตางค์เขายืมกั๋นนะ หมายถึงคนตี้เกยมาเกื้อหนุนเอื้อเฟื้อ ควรมีน้ำจิตน้ำใจ๋ ไมตรีตอบแทนเปิ้นเนอะนะ เมื่อมีผู้มาหยิบยืมข้าวของเงินทองหยังก็ควรหื้อแก่คนตี้นำมาคืนหื้อเต้าอั้นเนอะ คนตี้ยืมหาย ยืมหายไปหื้อเนอะ เนาะ ข้อตี้ 4 เนอะ นางเอ๋ย ฟังเนอะ อีปอจะบอก ข้อตี้ 4 นี่ก็พึงอย่าหื้อแก่คนตี้บ่หื้อ นี่ ก็หมายความว่า หมายถึงว่าคนตี้บ่เกยเกื้อหนุนเอื้อเฟื้อ มีน้ำจิตน้ำใจ๋นะ ควรทำใจ๋กว้างนะ หรือว่าทำหน้าใหญ่ใจ๋โต นี่ ผู้ตี้เคยหยิบยืมเงินทองของเฮาไปแล้วนะ แล้วบ่นำมาคืนนี่นะ อันนั้นเป๋นหยังเนอะ อันนั้นเอาไว้หื้อกั๋นเนอะ ฮู้กะ ฮู้กะ มีหั้นนะ ตบแข้งตบขาเฮาอะนะ ลืมเนอะ ลืมเนอะ อันนั้นเอาไว้หื้อกั๋นเนอะ มีแต่นั้น ตึงจะหื้อนะ มาดึงโบราณดักจื่อกือเตียวนี้แล้วสำเร็จ มันเป๋นหยังหาได้เนอะ หื้อบ่ะ เนี่ย ก็ยังเต่ายังว่า ไอ้นางดักจื่อกือ แล้วก็เตียวหนี ก้านมากั๋นเนาะ ก็ควรตี้จะบ่หื้อคนตี้ยืมไปแล้ว คราวหน้าก็จะไปหื้อมันหยิบยืมต่อไปเนอะ นี่นะ ยืมแล้วมันจ่ายนี่นะเนาะ เนี่ยเปิ้นเรียกว่า คนเก่าเปิ้นว่า เฮ้ย เต็ดน้ำถุ่ม เต็ดน้ำถุ่มตางว่ะ เนี่ย ก่อนนี่คนเฒ่าเก่า อันนี้เปิ้นเล่าสู่จู้กั๋นฟัง หลวงไปกึ๊ดนักเนอะ อันใดก็ไปแปะเปิ้น แล้วก็ไปแปะครั้งตี้สองเปิ้นบ่หื้อแล้วเนาะ อาบน้ำอาบหนองเป๋นหยัง เป๋นหยัง เอาอันสตางค์แดงกั๋นอยู่เนาะ เอาใส่ถุงเสื้อกะลิ้งกะลิ้ง นางเอ๋ย อัน เอาเหล้าหื้อลุงสามมาแก้ว เอาเหล้าลุงสามมาร้อยน่ะ ก็เอามาหื้อลุงสามเนาะ ก็ลุงสามกิ๋นตองเดียว จะหื้อลุงสามตอง ก็ลุงสามเนี่ย จื้อลุงสามอะ บ่ใจ้สามตอง ก้านมากั๋นเนาะ อ่ะ ข้อตี้ 5 ข้อตี้ 5 นี่เปิ้นก็บอกว่า พึงหื้อแก่คนตี้หื้อแล้วก็บ่หื้อ หมายความว่าจะใด พึงหื้อคนตี้หื้อแล้วก็บ่หื้อ อี้น่ะ ก็หมายถึงก๋านสงเคราะห์ญาติ หรือว่ามิตรแก้วสหายคำ แม้ว่าเขาจะนำมาหื้อก็ต๋าม บ่นำมาหื้อก็ต๋าม ลุงเอ๋ย เมื่อหันว่าเขานี่ควรสมควรเน่อ ก๋านสมควร หรือว่าเขานี่เป๋นคนดีควรแก่ก๋านเอื้อเกื้อกูล อุดหนุนสงเคราะห์ก็หื้อไปเนี่ย บางคนเปิ้นตุ๊กข์ไร้เข็ญใจ๋ก็จะไปใจ๋เข่งใจ๋ข้อ หื้อเปิ้นไปเต๊อะนะ หื้อเปิ้นไปอะ แล้วเต๊อะก็ กำเตื้อเฮาอยู่วัดเนี่ย กำเตื้อก็มีเหมือนกั๋นนะ ศรัทธา นะ ตุ๊ โห อยากไปนะ จอมตองอะ น้ำมันรถหมดไปเนี่ย ขนาดน้ำมันรถหมด ขึ้นไปบุญดอยเป๋นใด โอ้ วันนี้โทรขึ้นมาก็ ขี่รถมา จะดีนี่ก็ หื้อไปนะ เอาหื้อไปนะ ต่อน้ำมันไปสัก 2 ลิตรเนี่ย ข้อตี้ 6 พึงนั่งหื้อเป๋นสุข จะหื้อว่านั่งเป๋นสุขอะหลวง พึงนั่งหื้อเป๋นสุข ก๋านนั่งในตี้อันเหมาะสมควรเน่อ บ่เกะกะขวางตาง บ่ต้องคอยลุกคอยหลีก เมื่อป้อแม่สามีมานะ หรือว่าผู้ใหญ่ผู้โตมา หรือว่าไปนั่ง เมื่อนั่งแล้วก็เปิ้นจัดก๋านจัดงานเสร็จสรรพเรียบร้อย ก็ไปนั่งดีๆ บางพ่องก็ไปนั่งอยู่หัวขึ้นไดอะนะ ไปนั่งกาขึ้นได ข้อตี้ 7 ข้อตี้ 7 เน่อหลวงเน่อ เปิ้นว่าพึงนอนหื้อเป๋นสุข นอนเป๋นสุขเป๋นจะหื้อนะ หมายถึงกะควรนอนตี้หลังป้อสามี แม่สามี คือป้อโผแม่โผ หรือว่าโผ เปิ้นเข้านอนก่อนแล้วนะ แล้วก็ตั๋วเก่าก็ต้องสำรวจตรวจตรานะ ผ่อกลอนตั๋วปิดแล้วเหรอ เข้าแจแล้วเหรอ อี้น่ะ หน้าต่างปิดหมดเลย ฟืนไฟ ถอดปลั๊กตู้เย็นแห โอ้ ไปถอดตู้เย็น ถอดก้าเนาะ ถอดปลั๊กพัดลมเอ๊ะก็ห้ามถอด ไฟมันเดินตลอดนี่นะ หื้อเคลียร์ตังนั้นเรียบร้อยก่อน ทั้งจัดแจงข้าวของเตียนสำหรับตี้จะหุงหาอาหาร หรือว่าจะใจ๊สอยในวันรุ่งขึ้น โลเสนเราทะแล้วเหรอ นั่นก่อนเปิ้นทะโลเสนนี่ ทะไว้ยามแลง พ่องนี่มานี่ทะอยู่บ้าง บางบ้างนี่เปิ้นเฮือนสองเฮือนสามเราได้ยินหมดอะนะ สั่นแหน่นหัวฝากนะ ป้อแม่หลับบ่ได้ มันทะโลเสนนะกะ แล้วก็จะถือว่าเป๋นแม่บ้าน แม่เรือน แม่บ้าน แม่ศรีเรือนตี้ดีวะนะ แล้วก็ศรัทธา ข้อตี้ 8 นะ พึงกิ๋นหื้อเป๋นสุข เอ๊ะ กิ๋นหื้อเป๋นสุขเนี่ย เป๋นจะใดฮะ พึงกิ๋นหื้อเป๋นสุขเน่อ นะ หมายถึงก๋านจัดก๋านข้าวป๋าอาหารสำหรับป้อสามี แม่สามี หรือว่าสามี แล้วก็บุตรหื้อเรียบร้อยก่อนนะ แล้วก็เก้าเน่อ พึงปู๋จาไฟ ก็หมายถึงก๋านหื้อความเคารพยำเกรงแก่สามีและป้อแม่สามีนะ แล้วก็ตลอดถึงญาติผู้ใหญ่นี่ นี่นะ แล้วก็ข้อตี้ 10 นะหลวง ข้อตี้ 10 นี่เปิ้นก็ว่าพึงปู๋จาเตวดาเน่อ นี่ เตวดาคือหยัง ก็หมายถึงหื้อนับถือบิดามารดาสามี แล้วก็บรรพบุรุษ นี่ ผีต๋ายเก่าเน่าเมิน เวลาว่าป้ออุ๊ยแม่หม่อนเนาะ เปิ้นลุ่มหายต๋ายจากไปก็ตานขันข้าวนะ ตึงญาติตังโผ ตึงญาติตังเม ตังเฮาเนี่ยนะ เปิ้นว่าไจยะคะกูลเฮาตังหลาย เปิ้นว่ามันใจ๋บุญแต๊ๆ ตึงได้มาอยู่โลมจายคากั๋นดู ศรัทธาเนาะ คนเปิ้นตุ๊กข์ไร้เข็ญใจ๋ หาตี้หลับตี้นอน มี นอนปื้นโขก็มี ศรัทธานะ เฮาเจ้าตังหลายเนี่ย โอ้ ได้อยู่ตวยกั๋น ได้อยู่ตวยกั๋น กิ๋นตวยกั๋น เป๋นกู่โผโตเม เป๋นลูกเป๋นเต้า อันนี้เปิ้นว่าบุญวาสนาจาแล้ว เปิ้นว่าบุพเพสันนิวาส บุญมาปะกั๋นนะ เปิ้นว่านะ ฟ้าฮ้องฝนตกเต๊อะเน่อ เดี๋ยวนี้ก่ำลังเริ่มตกนะ ลิ้นมาอย่างง้าง ฟ้าลงมาลอ ตกดีตกงามเน่อ จะไปหื้อมันมี เฮ็ดไปหื้อมันมีลุม ตกดีตกงามเนาะ เอาละ ศรัทธา ตอนนี้ไปเอากำมวลกำงานในกำก่อนเนาะ ศรัทธา ไปกึ๊ดหนักเน่อ อันนี้ตุ๊ลุงจะว่าไปนะ อันนี้เมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นส่งมาหื้อตุ๊ลุง ลองว่าผ่อเน่อ บ้านใผมีอย่างอี้พ่อง ศรัทธาญาติโยมตังหลายนะ บ้านใผมีอย่างอี้พ่อง มันมีกู้บ้านน่ะ นะ มีแถวบ้านน้ำดิบปู้น เปิ้นว่าบ้านผีโก๋ก็คือบ้านป่าหนาด หนาดนี่มันโก๋โดผีอะศรัทธา ก็เปิ้นเอาใบหนาดเนี่ยนี่นะ เปิ้นเอาใบหนาดเนี่ยก่ะ เปิ้นเอามา อันเนี่ยก่ะ ศรัทธาไปโทรมาเต๊อะเน่อ อันนี้ ติ๊กตั๋วใดนี่ เดี๋ยวก่อนเน่อ ศรัทธาจะไปโทรมาเต๊อะเน่อ ตุ๊ลุงอ่านในไลน์ เดี๋ยว บ้านผีโก๋ก็คือบ้านป่าหนาดเน่อ บ้านป่าหนาดมีอันใดแฮะ บ้านป่าหนาด บ้านบ่มีหาดก็คือบ้านน้ำโท้ง บ้านน้ำโท้ง บ้านโก่งก็คือบ้านงัวลายว่าหั้น บ้านงัวลายก็มีนะ บ้านบ่มีควายก็คือบ้านโฮงโง บ้านโฮงโงอะหลวง มีเหรอ บ้านโฮงโงนะ บ้านบ่มดบ่ม่วนก็คือบ้านจอมแจ้ง นี่ บ้านจอมแจ้งนะ ศรัทธา วัดพระธาตุจอมแจ้งก็มีแล้วเนาะ บ้านแห้งบ่แล้งคือบ้านป่าแดด จื่อบ่ได้เน่อ ความจริงบ้านอุดมสมบูรณ์นะ ป่าแดดเนี่ย ป่าแดดป่าซางนี่นะ แล้วก็บ้านนาแวดก็คือบ้านทุ่งล้อม นี่ ก็กังนามันล้อมรอบอะนะ คือบ้านทุ่งล้อม แล้วก็บ้านบ่างอมก็คือบ้านปงสนุก ดู ปงสนุกอะ บ้านตี้บ่างอมนะ คือบ้านปงสนุก แล้วก็บ้านปงสนุกแล้วมาตี้ไหน แม่มีแผววังผางปู้นนะ เดี๋ยวลองฟังผ่อเน่อหลวงเน่อ บ้านตี้บ่างอมก็คือบ้านปงสนุก บ้านตี้น้ำบ่สุกคือบ้านน้ำดิบ ปี้น้องน้ำดิบฟังลอ ได้ยินก่ะ บ้านน้ำบ่สุกก็คือบ้านน้ำดิบ นี่มีน้ำดิบน้อย น้ำดิบโหลงเน่อ ดงนิมิตร แล้วก็บ้าน เปิ้นว่าบ้านบ่เถิง 10 คือบ้านทุ่งห้า มันมีห้าก็ได้บ่เถิง 10 สักกำนะ ก็เดี๋ยวมีบ้านเห็ดถอบแล้ว บ้านเล้งด้วยหญ้าก็คือบ้านปางควาย นี่ ปางควายก็ฝางมันก็มีแล้ว บ้านอยู่ตวยกั๋นหลายๆ นั่นคือบ้านปันหลัง ดู บ้านชอบโหมหนังนั่นก็คือบ้านปางก๋อง บ้านปางก๋อง ตี๋ก๋องอะเนาะ แล้วก็บ้านใหญ่กว่าหนองคือบ้านกว้าน กว้านนี่ใหญ่นะ ศรัทธา ก็กว้านพะเยาดูนะ กว้านนี่ใหญ่นะ บ้านบ่เถิงล้านก็คือบ้านแสนตอง มันมีแสนตองอะ แล้วก็บ้านนี้บ่เป๋นอ้องคือบ้านดอยเต่า ดอยเต่านี่บ่เป๋นอ้องนะ ศรัทธาญาติโยมตังหลาย เนี่ย แล้วก็บ้านนั้นบ่เกยเก่าคือบ้านใหม่ บ้านใหม่นี่มีนักนะ ศรัทธา ก็เฮาขี่ไปต๋ามหนตางก็เรียกว่าบ้านใหม่ บ้านใหม่อะ บ้านใหม่นี่หลายตี้ บ้านบ่ใหญ่ก็คือบ้านเมืองฮาม นี่ บ้านตี้บ่ปอหามก็คือบ้านกอนว่ะ เนี่ย มันกอนไปนี่มันแต๊น บ่ได้หาบสักกำอะ แล้วอันฮู้เนาะหลวงเนาะ กอนเนี่ย กอนคือหยังเนี่ย หาบคือหยังอะ มันฮู้แหละนะ บ้านปูนอนก็คือบ้านเมืองสาดเนาะ บ้านเมืองสาดก็ปู้นกา ตางอันในเมืองปู้นกา บ้านเมืองสาดนะ บ้านจ๋ำบ่ผาดก็คือบ้านป่าเป๊อะ ป่าเป๊อะนี่มีสารภีเนาะ ศรัทธาเนาะ ป่าเป๊อะนี่ตุ๊ลุงเกยไปนะ แล้วเมื่อก่อนนี่ก็แฟนรายก๋านตุ๊ลุงก็มีหั้นคู่นะ เดิมโทรมาสักเตื้อ ป่าเป๊อะนะ บ้านป่าเป๊อะ บ้านมาเจอะก็คือบ้านแม่ปะ บ้านบ่อสวาก็คือบ้านเจียงมั่น ในเจียงมั่นนี่ โธ่ วัดเจียงมั่นนี่ดังนะหลวง อยู่เจียงใหม่ปู้นนะ วัดเจียงมั่น แล้วก็บ้านน้ำดั้น บ้านน้ำกึ๊ดนี่ บ้านบ่มืดก็คือบ้านแสงสว่าง มีแนวใดฮะ บ้านแสงสว่างเนี่ยเนาะ บ้านดำดำด่างด่าง ก็คือบ้านเมืองเลน นี่ บ้านบ่เหม็นก็คือบ้านสวนหอม โอ้ หลายเหมือนกั๋นนะหลวงเน่อ ว่ามันจบไปก่อนเนาะ บ้านชอบตอมก็คือบ้านเผิ้ง นี่ บ้านเผิ้ง บ้านเอาไว้จังเคิงก็คือบ้านผางย้อย นี่ บ้านผางย้อย บ้านตี้บ่มีดอยก็คือบ้านเปียง บ้านบ่เป้งนะก็คือ บ้านบ่เอี้ยงก็คือบ้านหลิ่งห้า มีตางใดฮะ บ้านหลิ่งห้านี่นะ บ้านบ่มีป่าก็คือบ้านวังลุง เฮ้ วังลุงนี่ตางลุ่มนี่นะ ไปตางดอยเต่านี่ซะนะ บ้านวังลุงนี่นะ น้ำท่วมวังลุงก็ ปะโถ ป้อครูซอเนาะ ป้อแก้วตาหลายเปิ้นก็ซอลอน้ำท่วมดอยเต่า น้ำท่วมวังลุงเนี่ยก่อนน่ะนะ บ้านบ่มีป่าก็คือบ้านวังลุง บ้านบ่สูงก็คือบ้านห้างต่ำแน่ ห้างต่ำมาแล้ว บ้านใก้คำคือบ้านลับแลง นี่ มีอะไรบ้านลับแลง บ้านกู่บ่าแดงคือบ้านกู่ขาว กู่ขาวก็มีนะ กู่ขาวละปูนมีนะ ศรัทธาเนี่ย บ้านบ่มีสาวคือบ้านห้วยไม้ มีไหมฮะ บ้านห้วยไม้เนี่ย บ้านสุดท้ายคือบ้านสุด บ้านห้วยใต้ก็คือบ้านห้วยสุด บ้านบ่หลุดก็คือบ้านเจียงหมั้นนั่นแหละฮะ บ้านบ่สั่งคือบ้านตุงยาว นี่ ตุงยาวหนองยาวเนี่ย แม่นบ่กะ บ้านตุงยาวก้า บ้านหนองยาวก้าเนี่ย บ้านบ่ขาวก็คือบ้านป่าดำ ป่าดำมีเน่อ ตางบ้านหุงนี่มีนะ บ้านป่าดำนะ ศรัทธา บ้านป่าดำ ป่าดำเมืองจี้ก็มีก็ได้ บ้านป่ากำก็คือบ้านส้มป่อย บ้านป่ากำก็คือส้มป่อย บ้านเสียงบ่ก่อยก็คือบ้านห้วยน้ำดัง นี่ ห้วยน้ำดังก็มีนะ ศรัทธา บ้านเปิ้นบ่จังคือบ้านสันป่าหักมาแล้ว สันป่าหักนี่อยู่ตี้ตำบลน้ำดิบนะลุงเน่อ ประเดี๋ยวนี้ครูบาน้อยว่าเปิ้นไปกึ๊ดสร้างห้างแป๋งอะนะ โอ้ สร้างความเจริญเน่อ ตี้บ้าน ตี้วัดสันป่าหัก เปิ้นเปลี่ยนจื้อใหม่ละนะ แล้วก็บ้านน้ำบ่นักก็คือบ้านน้ำแพร่ บ้านมีน้ำนักก็คือบ้านน้ำแพร่ ตำบลน้ำแพร่ ปู้นน่ะ หางดงปู้นน่ะ บ้านบ่แวก็คือบ้านหนองก๋าย เนี่ย อันนี้มีนะ วัดหนองก๋ายเนาะ ศรัทธา เปิ้นมีสถานีวิทยุตวย วัดหนองก๋ายเนี่ย บ้านบ่มีหลายก็คือบ้านน้อย บ้านน้อยนี่ดอยเต่าก็มีเน่อ บ้านดอยเต่า ถ้าพวกบ้านน้อยดอยเต่า หรือว่าอันเนี่ย ฮอดกั๋นเนี่ยนะ บ้านบ่มีหลายก็คือบ้านน้อย บ้านบ่เถิง 100 ก็คือบ้านคำซาว บ้านคำซาวมีแนวใดฮะ บ้านบ่หันเดือนหันดาวก็คือบ้านหยังอะ บ้านไม่เห็นเดือนเห็นดาวบ้านอะไรเอ่ย ตอบ บ้านทุ่งฝาบดเนี่ย ใก้มาแล้วเฮ้ย ทุ่งฝาบดก็เนี่ยกา ก็กาดทุ่งฝาบดเนี่ยกาเนาะ กาดโง่เนี่ยนะ บ้านทุ่งฝาบดอะ แล้วก็บ้านบ่จ่ายสดคือบ้านแปะมาแล้ว บ้านแปะ บ้านตี้เปิ้นบ่แวะก็คือบ้านเมืองก๋ายนั่นแหละนะ บ้านบ่หลายคือบ้านสามหลังเนี่ย สามหลังก็ใก้มาแล้วนะ บ้านสามหลังอะ อำเภอดอยหล่อเฮานี่แหละ แหมหน่อยเดียวนะลุงเน่อ เอามันจบไปเนาะ บ้านศรีปังก็คือบ้านป่าห่าเน่อ เนี่ย บ้านบ่าอาคือบ้านตีบ บ้านชอบจีบก็คือบ้านเตาะ เนี่ย บ้านบ่มีเกาะก็คือบ้านหนองหลุม หนองหล่ม บ้านผักบ่ส้มก็คือบ้านสันผักหวาน สันผักหวานนี่มีนะ ตำบลสันผักหวานน่ะมีนะ บ้านบ่มีหนานก็คือบ้านน้อย บ้านยายปิ้นถอยก็คือบ้านสันป่าเลียง บ้านตี้บ่เบี่ยงก็คือบ้านโป่ง เนี่ย บ้านตี้บ่เบี่ยงก็คือบ้านโป่ง ตี้ตุ๊ลุงเข้าไปก็ตำบลบ้านโป่งน่ะนะ ตี้อันสันปออะนะ บ้านโป่ง ตำบลบ้านโป่ง บ้านบ่หงก็คือบ้านหนองหลุม บ้านคนหุมก็คือบ้านตอม เนี่ย บ้านบ่ผอมก็คือบ้านสีอ้วน บ้านมนมนก็คือบ้านปางปอย จบ ศรัทธาญาติโยมตังหลาย โอ้ เกรงใจ๋ หนักเหมือนกั๋นเน่อ ศรัทธาเน่อ นี่นะ ก็เป๋นกำตี้เอามาเล่าสู่จู้กั๋นฟัง เป๋นกำม่วนกำงันเน่อ ศรัทธาเน่อ ไปกึ๊ดหนักกึ๊ดหลาย ตอนนี้ไปก็เอาอันนี้ไว้กำกั๋นดีกว่าเนาะ เอาอานิสงส์ ก็เดี๋ยวก็มาจะได้ประกาศข่าวสารงานบุญตวยเนาะ ก็เดี๋ยวกั๋นเน่อ ศรัทธาเน่อ อันนี้ขอประกาศอันนี้ให้หน่อยนึงก่อนนะ ศรัทธา ก็เป๋นข่าวสำคัญอยู่เน่อ ศรัทธาเน่อ ข่าวสำคัญตางวิทยุเฮานี่นะ คือหมายความว่า ก็คือเนื่องจากว่า เนื่องโดยปออินผอง เกียงธรรมานะ อันนี้ประกาศข่าวสารงานบุญเน่อ ปู๊น เปิ้นเป๋นโยมปอ เป๋นปออันของปอหลวงหลุด เนื่องจากว่าปออินผ่อง เกียงธรรมา ซึ่งเป๋นบิดาของผู้ใหญ่ลุด คือไอ้หนุ่มหน้าเหลืองอะนะ ผู้ใหญ่ลุด เจ้าของสถานี วิทยุสีคำเรดิโอนะ FM 92.50 เมกะเฮิรตซ์ อำเภอเวียงสา จังหวัดน่านปู้นนะ เปิ้นได้เสียแก่จีวิตลงไป ตางคณะพระสงฆ์ คลื่นสีขาว นักจัดรายก๋านตังหลายนี่ เปิ้นจะเดินตางไปร่วมแสดงความเสียใจ๋ และก็ไว้อาลัยแด่ผู้วายชนม์ ในวันตี้ 12 เนาะ พฤษภา ก็คือพูกนี้นะ ก็จะออกเดินตางเวลา 4 โมงล้อหมุนน่ะ จึงขอแจ้งมาหื้อต้านได้ฮับทราบนะ แล้วก็งานบำเพ็ญ อันนี้ก็ก๋ำหนดก๋านนะ งานบำเพ็ญกุศลศพ คุณพ่ออินผ่อง เกียงธรรมา อายุเปิ้น 86 ปี๋หลวง อายุเปิ้น 86 ปี๋ ซึ่งได้เสียแก่จีวิตไปเมื่อวันตี้ 7 พฤษภาคมเนาะ แล้วก็ขณะนี้ก็เปิ้นตั้งศพบำเพ็ญกุศลไว้ ณ ตี้บ้านเลขตี้ 25 หมู่ตี้ 3 บ้านนาเหลืองนอก ตำบลนาเหลือง อำเภอเวียงสา จังหวัดน่านเนาะ ในระหว่างวันตี้ 7 ถึง 11 เนาะ พฤษภา ก็จะมีก๋านสวดอภิธรรมกู้คืน แล้วก็วันตี้ 11 คืน 11 นะ ก็คือวันเนี้ยกั๋นเนาะ ก็เปิ้นจะมีแสดงพระธรรมเทศนาหนึ่งกัณฑ์นะ ในวันพฤหัสบดีตี้ 12 คือวันพูกนี้นะ วันตี้ 12 พฤษภาคมนี่ก็คือกำหนดก๋านฌาปนกิจ ก็เคลื่อนศพไปสู่สุสานป่าจ๊า เวลา 13.00 น. นะ ณ ฌาปนสถานบ้านนาเหลืองนอก ตำบลนาเหลือง อำเภอเวียงสา จังหวัดน่านเนาะ ในงานนี้ก็เจ้าภาพเปิ้นบ่ได้ออกบัตรเชิญเนาะ จึงเรียนมาเปื้อทราบ แล้วก็กราบเรียนเชิญทุกท่านร่วมประกอบด้วยนะ ไปร่วมทำบุญด้วยกั๋น หรือว่าไปร่วมส่งสการตานขาบเนาะ มีเจ้าภาพก็คุณแม่สีดา แม่สีคำ ใช่ไหมนะ แม่สีคำ เกียงธรรมานะ ภรรยา แล้วก็นางรุ่งกมล แสงทอง นายฤทธิ์ เกียงธรรมา นางวาสนา สุรินทร์ ป้อหลวงหลุด เกียงธรรมานะ นางบังอร เกียงธรรมา นายวิทย์ เกียงธรรมา นายณัฐดนัย เกียงธรรมา อันนี้เป๋นลูกตังหมดเนาะ พร้อมกับญาติปี้น้องทุกคนเนาะ เป๋นเจ้าภาพนี่ ในศรัทธาผู้เปิ้นได้เคลื่อนศพอะนะ ตางครูบาอาจ๋ารย์ พระนักจัดรายก๋านเปิ้นก็จะไปร่วมงานตวยเนาะ ร่วมไว้อาลัย ร่วมส่งสการตานขาบ เพราะว่าป้อหลวงหลุดนี่เปิ้นเจ้าของสถานีสีคำเรดิโอนี่ เปิ้นลิงก์สัญญาณไปปู้นเนาะ เสียงตางงานครูบาอาจ๋ารย์ออกปู้นหมดแหละนะ แต่ตุ๊ลุงนี่บ่ได้ออกเนาะ เพราะว่ามันออกเจ๊า แต่เดี๋ยวนี้ก็ยังบ่ออกเตื้อนะ ว่าเปิ้นจะเข้าสัญญาณก็ 5 โมงเหมือนกั๋นเนาะ 5 โมงเจ๊านะ แล้วก็เมื่อคืนเนี่ยเปิ้นนั้นฮับสัญญาณเนาะ อันนี้ก็ตางปี้น้องตางสีคำเรดิโอนี่ปู้นเนาะ ไปแถวพะเยา เจียงฮายปู้นนะ ไปแถวพะเยา ไปแถวน่านหยังบ่ ก็จังหวัดน่านน่ะนะเนาะ ทำงานเนี่ย ศรัทธาญาติโยม อันนี้กล่อมๆ นะ วันตี้ 15 พฤษภา เวลา 14 นาฬิกาเนี่ย วันวิสาขบูชา เปิ้นจะมีก๋านบรรจุพระธาตุเจดีย์วัดจำลอง อำเภอแม่วางเนาะ อันนี้สั้นๆ นะ อันนี้อาจ๋ารย์เปิ้นฝากประกาศมาเนาะ แล้วทำงานนึ่งเนาะ ศรัทธาเนาะ ทำงานนึ่ง ก่อนเนื่องโดยแม่คำปัน สิทธิวงศ์นะ อายุเปิ้นได้ 83 ปี๋ ซึ่งเป๋นโยมมารดาของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะ ท่าน ผอ. ผู้อำนวยการสถานีวิทยุวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ ก็ได้ถึงแก่กรรม ขอโต้ษตวยนะลุงเน่อ โต้ ตุ๊ลุงมิงไปก่ำ ฟังเพลินไปนะ จบลงไป ศรัทธาญาติโยมเนาะ ก็เลยล้ำเวลาไปหน่อยเด้อเนาะ โต้ 64 แล้วนะ ศรัทธาญาติโยมเนาะ 64 จะหยังตุ๊ลุง 64 พ.ศ. 64 พ.ศ. ปู้นนะ พ.ศ. ข้อความเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย สมควรเวลา สุดท้ายนี่ก็จะลองเปิดสายผ่อแถมสักกำ ขอโต้ษตวยเน่อ ล้ำเวลาไปหน่อย แต่เจ้ามีเพิ่มเติมมาแถมเนาะ วัดเหล่ามณฑาทิพย์ คุณแม่จงดี เชื้อกันทา แม่บัวบาน เปิ้นเพิ่มมาเนาะ ตังหลาย แต่เจ๊าก็มีศรัทธาตี้เปิ้นได้โทรมาก็มีหลวงพ่อ เดี๋ยวก่อนเนาะ อันนี้มาเจ๊าละกำ เอาพอแล้วไปจ้า เจริญปอน เจ้า อ๋อ แม่จันทร์ศรีอะ เป๋นก๋ำลังใจ๋จ้วยอยู่เน่อท่านนั้น อ๋อ แม่จันทร์ศรี สุขา แจ่งหัวลิน เจ้า ฟังเจ้าเนาะ เจ้า ฟัง ยินดี แม่จันทร์ศรี สุขาเนาะ แจ่งหัวลินฝางมาแล้วนะ วันพูกก็มาแถม 089 955 6506 สายต่อไปเจริญปอน โอ้ หลุดไป เข้ามาใหม่ เข้ามาใหม่ อ้าว อากาศดีแต๊ๆ วันนี้นะ แดดวันค่ำเด้อเนอะ ฝนอาจจะบ่มีแล้วเนอะ ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สุธาดา เจ้า ฟังอยู่ มึงกำเดียวนี่ล้ำเวลาไป แปลงดอกนี่ เจ้า แปลงดอกนะ แปลงดอกดาวเรือง จะไปถวายพระเจ้าวัดเนี่ย อ๋อ ดีก่ะ ดีก่ะ เจ้า ยินดีนักๆ เด้อ ขอบคุณเจ้า สาธุเด้อ อนุโมทนา สายต่อไปเจริญปอน เจ้า ไหว้สาตุ๊ลุง แม่สมบูรณ์นะ แม่สมบูรณ์ เจ้า บ้านไร่ศิลาทองเนาะ เจ้า เจ้าก็ฟังเนาะ ชีสะปะชี ลำปาง ขี้ตี้ได้กิ๋น ขี้ตี้ได้กิ๋นก็คือขี้ป๋านะเจ้า ขี้เป๋นปู๋จาก็ขี้ผึ้งเนาะ นอนดูอ๊อดไข้หัวก็ได้ ขี้เอาขี้มันก็เสีย สัปปะสัปเปดนะ ลำดับขี้ต่างๆ ยินดีแม่สมบูรณ์เน่อ เจ้า บุญฮักษา สาธุ สาธุ ปี้น้องลำปาง 089 955 6506 669 อ่ะ เจริญปอน สวัสดีค่ะเจ้า แม่หลวงสายฝน เจ้า ฟังอยู่เน่อ จากหนองผาขาวเน่อ มาแล้ว เจ้า ชัดเจนดีเนาะ แม่หลวง ชัดเจนเจ้า นำใจ๋ตุ๊ลุงนะเจ้า ฟังไป หายง่อมหายงานกั๋นไป สาธุ สาธุ ไหล่ปิงหนองผาขาว โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 โทรกั๋นมา แจ้งผลก๋านฮับฟัง ก้าฟังอยู่เน่อ อี้นะ ก็ฟังกั๋นไป 156 ต๋ายสามตั๋ว เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้โยมแม่นิตยา แจ่งหัวลิน ในเมืองลำปางเน่อเจ้า อ๋อ แม่นิตยาเนาะ เจ้า ฟังเป๋นประจ๋ำเน่อ อันหยังก่อ เขาเจ้าว่าอันตี้เปิ้นมาอันเตศน์ตะกี้เนี่ย เตศน์มหาวิบากม่วนแต๊ม่วนว่าเนาะ ตุ๊เจ้าองค์นั้นเนาะ ปู๊นน่ะ เปิ้นอยู่พะเยาปู๊นน่ะ พะเยาแหละ จังหวัดพะเยา วัดบ้านโซ้ อันตุ๊ลุงก็ฮู้จักจัดไก๋เหมือนกั๋นนะเนาะ นั่นน่ะ ปุทโธ่ ส่งสัญญาณไปดู ส่งสัญญาณไปเนาะ สักวันหน้าวันต๋า เดี๋ยวมาเตศน์ เดี๋ยวมาเตศน์แถมเนาะ วันหน้าวันต๋า มาเตศน์แถม มีโอกาสเอาเปิ้นมาเน่อ ม่วนกั๋น ตุ๊ลุงนี่ก็ม่วนแล้วนะ แล้วก็ถ้าเอาอันตุ๊ อันนี้มาเตศน์ธรรมจะอี้ม่วนนะ หื้อมันหลากหลาย ม่วนเนาะ หลากหลายไป เจ้า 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 เป๋นก๋ำลังใจ๋หื้อเน่อ ตุ๊ลุงเน่อ เจ้า สาธุ สาธุ ก็อยากหื้อฟังตะลำปางอะกะ โอ้ ฟังตุ๊ปี้เก๋เขา ตุ๊ปี้เสน่ห์กาหลงอะ โอ้ ม่วน นี่นะ ม่วนแต๊ๆ เปิ้นม่วน โอ้ จ้อยก็ม่วน โอ้ ในสมบัติในเอาหลังนี่ม่วนแล้วครับ ครับผม ไหว้สาหลวงลุงนะครับ ครับ เอ้า นางมัลลิกานี่ตานแต๊ตานว่า 14 โกฏิ ก็คือ 140 ล้าน ดู โอ้ 140 ล้าน ตานหมด ก็ใผจะไปสู้อั้นมันก็บ่มีใผสู้แล้วนี่ กะจ๊าง 500 ใผก็เอาไปเอาจ๊างตี้ไหนเนาะ โอ้ อันนี้ก๋านตานเนาะ เปิ้นสมัยก่อนเปิ้นก็แข่งกั๋นเหมือนกั๋นเนาะ ก๋านตานนะครับเนาะ โอ้ แข่งกั๋นว่า โอ้ ตานนี้ ตานนี้ ต้องเอานักเหรอ โอ้ มันก็มีแต่สมัยพระเจ้าปเสนทิโกศลเนาะครับเนาะ เอา ตะกี้หยัง โอ้ หลวงลุงป่อยเวลาไปเป๋นจะใดเจ้าเป่า เข้ามาตวยเหมือนแต๊น่ะ มึงกำเดียวนี่ ไม่เอาต้องเอากำเดียว เข้ามาตวยเหมือนแต๊น่ะ เอา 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 ไปแล้ว งานศพของโยมปอของอาจารย์วิศวัตรวะเนี่ย ครับผม 64 แล้วเนาะ ครับผม ปี 64 แล้ว ปะโตเข้าไป ไปอันเอาอันนี้กำเดียวมา โห โวยเฮ็ดเด้นะ เจริญปอน ไหว้สาตุ๊ลุงนั่น โอ้ พระเจ้าแล้วบ่ได้ยิน อันบ้านทุ่งเรดิโอสักกำ มันบ่ดีเนาะ ถ้าบ่ดีก็แหเนาะ บ่ได้ยินตุ๊ลุงวัดวังสิงห์คำนี่สักกำในวันนี้ ก็ได้ยินเมื่อหลาหมดตุ๊ลุงออกนี่ได้เนอะ เดี๋ยวพูกก็ดีแล้วกะเนาะ เจ้า เจ้า ยินดี ฟังอยู่เนอะ เจ้า เจ้า สาธุ อ้าว 825 เจริญปอน เข้ามาใหม่ เข้ามาใหม่ ตุ๊ลุงก็บางทีก็มันหนักแล้วไป ตุ๊ลุงก็เอาตั๋วจ้วยมาพ่องนะ กำตุ๊ลุงติดๆ ไว้แล้ว เอ๊ะกะ แต่ย่างจิบกิ๋นน้ำพ่อง 2 ชั่วโมงนี่มันจะธรรมดานะลุงเนอะ สมัยแต่ก่อนตุ๊ลุง 2 ชั่วโมง ตั้งแต่ตี 3 ถึง 7 โมงก็มีนะเมื่อก่อน แตนต้านพระครูไปพ่องก้าไอ้นะ เขาจะว่าฮูมล้ำก้า ก็เลยว่า เอาตั๋วจ้วยไปพ่อง ตวยพ่องเอ๊ะกะนะ ศรัทธา อย่างพระอาจารย์เน้นหลักเขาเนี่ย เปิ้นนึ่งต้องตั๋วจ้วยอ่ะ คนเดียวเปิ้น โอ้ เปิ้นว่าไปได้หลาย เปิ้นเล่าธรรมก็ม่วน เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ อันนี้แม่น้อยอ่ะ เจ้า แม่น้อย โอ้ ดูดี แต่เจ๊าก็ฟัง ตอนนี้ก็ฟัง จนจบเลยนี่ โอ้ ดูดีเนาะ เจ้า เจ้า ดี เจ้า ไล่นา เจ้า สาธุ ก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ โอ้ ยินดีแม่เน่อ เจ้า สาธุ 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 โอ้ ลำปางก็มาแน่นนาเน่อ แม่แจ่มลอ แม่แดงเขาอะ ฟังอยู่ แม่ขันแก้วตังสาม โซนใต้สายใต้นะ ปุ้น พดไปตังแม่บุญปั๋นเนี่ย บ่ได้สบเตี๊ยะ องค์เป้ากั๋นนี่ ก็โทรกั๋นเข้ามาเนาะ ประคับประคองกั๋นไป สำหรับรายก๋านสารธรรมยามบ่ายยามแลง ก็เดี๋ยวก็ฟังครูบาอาจ๋ารย์กั๋นต่อไปแถมศรัทธานะ มันจะมีต่อกั๋นไปอะนะ อย่างแม่วันบ้านกอกอยู่คนเดียวอะ แม่วัน ฟังเอาวิทยุนะ ปิ้นกูปิ้นกีมนะ ลูกเต้าเหล่าหลานก็ เขาก็ไปตกลูกตกโผตี้อื่นตี้ไก๋นะ เขาก็เอาวิทยุปิ้นกูไป เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด แม่หยัง โอ้ แม่บุญเมือง แม่บุญเมืองก็เมินนาแกแล้วนี่ ห้องห้า ห้องห้าตาตุ่ม อันเจ้าตี้ไหนก่อน เปิ้นเล่าธรรมเจ้าน่ะ ปุ้นน่ะ วัดบ้านโซ พะเยาปุ้นน่ะ ไก๋นะ ตุ๊ลุงฮู้จักไก๋ขนาดน่ะ อยู่พะเยา เตศน์ธรรมม่วนเนาะ ไปปิ้นหยังก่อ เตื้อหน้าก่อนิมนต์เปิ้นมาแถมเนาะ แม่บุญเมืองฟังกับเจ้าแล้วกั๋นเนาะ ดีอะ ดีอะ บุญฮักษาเนี่ย บุญเมืองเน่อ บุญฮักษา เตวดาคุ้มครอง อยู่ดีมีสุขเน่อ เจ้า แม่บุญเมือง เจ้า เปิ้นอยู่ห้องห้าน่ะ อยู่ตี้พระครูโกศลน่ะนะ ศรัทธาของพระครูโกศล ป้อหนานสมบัติเขาเล่าฟังอะ ป้อหนานสมบัตินี่ก็ห้องห้า ป้อหนานสมบัตินี่เป๋นป้อจ๋ารย์กั๋นเนาะ เป๋นป้อจ๋ารย์ ป้อหนานสมบัตินี่ 80 ปลายแล้วก้า เป๋นป้อจ๋ารย์น่ะ เดี๋ยวตังลูกนั้นน่ะ จ๋ารย์วัดได้นะ ป้อหนานสมบัติ ในก้าห้องห้ากั๋นเนาะ ป้อหนานสมบัติอะ ป่าสิเศษก้า ห้องห้ากั๋นเนาะ 3-4 วันก่อนนั้นก็แสดงความเสียใจ ปี้หนานประทักษ์ จันทร์ลอย ปี้หนานข้างเปิ้นก็เสียแก่ชีวิตไป เปิ้นมอบร่าง อุทิศร่างเป๋นอาจ๋ารย์ใหญ่ไปเนาะ เปิ้นเป๋นอดีตมัคนายกวัดหนองเกิดนะ สมัยก่อนเปิ้นเป๋นลูกพี่ตุ๊ลุง เลี้ยงควายด้วยกั๋น เจริญปอน ไหว้สาเจ้าตุ๊ลุงยอง อันนี้แม่หยัง แม่ลัดดาเจ้า โอ้ แม่ลัดดา อยู่บ้านหยังก่อแม่ เจ้า บ้านนางแลเนาะ อ๋อ แม่ บ่ใจ้เจ้า บ่ใจ้ บ้าน แม่ลัดดา ลำปางนะเจ้า ลำปางเนาะ ลำปาง บ้านป่าไม้นะเจ้า ลำปางเจ้า จ๋ำได้ก่อ บ้านป่าไม้เนาะ ลำปาง ชัดเจนเนาะแม่เนาะ ชัดเจนดี เจ้า ฟังแม่เจ้าก็ฟังนะเจ้าเน่อ โอ้ ดีละ ดีละ วันพูกมาก่อ พูกเจ๊ามาอยู่ มาตี 3 วันพูกแม่เจ้าเจ้า มาอยู่ วันพูกวันพัด วันพูกวันพัดนะเจ้าเนาะ วันพัดอ่ะ พัด ศุกร์ เสาร์เนาะ เจ้า เจ้า พัด ศุกร์ เสาร์เต้านั้นเจ้าแหละ แม่นละ แม่นละ สามวันนะเจ้าเนาะ สามเจ๊า เจ๊าเนี่ย เจ้า สามเจ๊า นอกแล้ว ตี 3 เจ้า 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 ตี 3 ยินดีแม่ลัดดาเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า โอ้ ขอบคุณหลายๆ ฟังทุกต๋นทุกองค์นะเจ้าเน่อ ดีแล้ว สาธุ เจ้า สาธุเจ้า อ้าว ตุ๊ลุงอนุญาตยกหูก่อนนะ 22 สายกั๋นแล้วเนี่ยนะ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เชียงดาว ดู แม่บัวผัด กุลหลาน ต้นส้าน เมืองฝาง แม่จันสม มณีจักร ดู อันนี้แม่อายปู้นเน่อ อำเภอแม่อายนะ แม่บัวคำ ท่าโทก ลำปาง แม่วัน บ้านกอกเน่อ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่ บ่อทอง แม่พิสมัย นางแล ลำปาง แม่วัน รอบสอง แม่ศรีทร หนองบัว ไชยปราการ แม่เทียมเนาะ บ้านนาดู่ ตำบลวังเงิน ลำปาง อุ้ยอิน แม่สาบ สะเมิงเน่อ แล้วก็แม่ศรีกูล ตันตุละ หนองล่อง อันนี้รอบแรก รอบสองก็มีแม่จัน ศรีสุขา แจ่งหัวลิน ฝาง แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่วาง แม่สมบูรณ์ บ้านไร่ ศิลาทอง ลำปาง แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ปี้น้องหล่ายปิงนี่เน่อ แม่นิตยา แจ่งหัวลิน ลำปาง สามเณรเอาหลัก ปัญโญนันท์ วัดสันเมืองเน่อ เปิ้นมาสรุปธรรมหื้อตุ๊ลุงตำกำนึ่ง อุ้ยอินรอบสองเนาะ แม่น้อย อุดุดี บ้านไร่นาน้อย ลำปาง แม่บุญเมือง ฮองหาด ตาตุ่มนี่เน่อ แม่บุญเมือง แม่ลัดดา บ้านป่าไม้ ลำปาง ได้ 22 สาย ขอบคุณอนุโมทนาเน่อ กู้เสงกู้สาย ขอบคุณเจ้าของสถานีตวย ตี้เปิ้นฮับสัญญาณรายก๋านนี้ไป ก็เดี๋ยวก็ฟังตุ๊นอื่นนั่นนะลุงเน่อ ตึงมีไปติ๊กๆ เพราะคืนปู้นน่ะ แผวเข้านอนปู้นน่ะ พูกเจ๊าก็ปะกั๋นใหม่เน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง